อนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามเจ๊า ของวันตี้ 17 กรกฎาคม 2565 วันนี้เป๋นวันพระเน่อ ศรัทธาอี่ป้ออี่แม่ตังหลาย อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ รับผิดชอบดำเนินรายก๋าน ได้ฮับมอบหมายจากครูบาอาจ๋ารย์ ได้แบ่งปันเวลาหื้ออาตมาภาพได้มาปบปะกับเฒ่าแก่อี่ป้ออี่แม่ ในช่วงยามเจ๊า เจ๊ามืด ทุกวันจันทร์ต๋อนเจ๊าเนาะ ศรัทธาอี่แม่ อี่ป้อตังหลาย เฮาได้มาปบปะกั๋น ก็ต้องขอขอบคุณปารมีธรรมครูบาอาจ๋ารย์ พระครูอภิวัฒนวิกรม ตี้เมตต๋าอุปถัมภ์ค้ำชูดูแลอาตมา มอบเวลาดีๆ อย่างนี้เนาะ หื้ออาตมาภาพได้มีโอกาสมาจัดรายก๋านมาปบปะกับศรัทธาญาติโยม 2 ชั่วโมงตวยกั๋น ตี๋ 3 เถิงตี๋ 5 เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้เป๋นวันพระเนาะ ก็หลายคนก็คงจะเตรียมตั๋ว เตรียมใจ๋ เตรียมข้าวเตรียมของ เพื่อจะไปวัดทำบุญตักบาตร อาบน้ำฟังธรรมกั๋นเนาะ เจ๊าวันนี้ก็จะปาศรัทธาเฒ่าแก่อี่ป้ออี่แม่ไหว้พระเสียก่อน ก่อนตี้จะนำสารธรรมมาแบ่งปัน มาอู้จ๋ากับศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายเป๋นลำดับไป เป๋นเวลา 2 ชั่วโมงตี้ได้ฮับมอบหมายเวลามาเนาะ กราบพระพร้อมกั๋นเน่อ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเนาะ ศรัทธาเฒ่าแก่ตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ เป๋นมนุษย์เป๋นได้ตี้ใจ๋สูง เหมือนนกยูงมีดีตี้แววขน ถ้าใจ๋ต่ำก็เป๋นได้แต่เพียงคน ย่อมเสียทีตี้ตนได้เกิดมา ใจ๋สะอาด ใจ๋สว่าง ใจ๋สงบ ถ้ามีครบควรเรียกมนุษย์สา ถ้าใจ๋ต่ำมืดดำอย่างกับก๋า ก็เสียทีตี้เกิดมาได้เป๋นคน เอ้า ศรัทธาอี่ป้ออี่แม่ตังหลาย ปบปะกั๋นแล้ว บ่าแคล้วตี้จะนั่งอู้นั่งจากั๋นในเรื่องตี้อันเป๋นสาระ อันเป๋นประโยชน์ แก่ต๋นตั๋วของคนอู้ตวย แก่ต๋นตั๋วของเฒ่าแก่อี่ป้ออี่แม่ตังหลายตวย ก่อนจะอู้จากั๋นเถิงเรื่องอื่นก็คงบ่าแคล้วตี้จะต้องขอขอบคุณกับศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย วันตี้ 15 กรกฎาคม 2566 ผ่านมาแล้ว วันนี้เป๋นวันตี้ 2 เนาะ ผ่านมาแล้ว 1 วัน อิตนา อ๋อ แต่ว่า 16 วันนี้ 17 วันตี้ 15 สปอตโฆษณาแต่ละสถานีโหมกั๋นลงทุกชั่วโมง ชั่วโมง จวนกั๋นไปหล่อเตียนพรรษาตี้วัดต้งโป่ง บางพ่องบางคนจวนตั้งแต่แรกแล้ว เออ อี่แม่บ่ได้ไป อี่แม่บ่ว่าง โอ้ บ่ว่างไก๋ แต่ว่า มีก๋านมีงานนั้นนี้นะ แม่บ่ว่าง ต้านอาจ๋ารย์ แม่คงบ่ได้ไป ไว้ปะกั๋นปู๊นเนาะ วันตี้ 13 สิงหา ตี้วัดพระบาทอุดมน้ำบ่อสวาเนาะ อี้นะ โดยเฉพาะปี้น้องตางเมืองฝาง อี่แม่ฝากสตางค์ไว้เหียเนาะ อี้นะ เอาไปเอามา โอ้ วันงานหันหน้าป๊อกซอกมา จะเนาะ โอ้ ในว่ามา อดบ่ได้นะกะ ก็อาจ๋ารย์อู้ตึงวันตึงวัน อี่แม่ก็ใค่หันนะว่าเปิ้นมานักมาหนาอย่างใด ปี้น้องลำปางแหม ศรัทธาอี่ป้ออี่แม่ตังหลาย ปี้น้องลำปางนี่ซึ่งเป๋นเครือข่ายคลื่นสีขาว ตี้ความจริงเปิ้นฟังมาเมินนะ แต่ว่าบ่ได้มีโอกาสเนาะ บ่ได้มีโอกาสไปลงพื้นตี้ไปทำกิจกรรมกับเปิ้นนะ ตางครูบาอาจ๋ารย์ส่วนใหญ่ก็เน้นกิจกรรมตี้เจียงใหม่ ตี้เวียงป่าเป้าเนาะ เจียงใหม่ก็หลายอำเภอ เวียงป่าเป้าก็หลายพื้นตี้ตี้ไปทำกิจกรรม ลำปางก็จะไปแถวแม่เมาะ ต้านอาจ๋ารย์สาธิตอยู่ แต่ส่วนโครงสร้างโดยรวมต่างๆ ในจังหวัดลำปางนั้น เฮาก็บ่ได้ไปทั่วเถิงเปิ้น พออาตมามีโอกาสจัดรายก๋านตี้ลำปาง นำเครือข่ายเชื่อมร้อยไปหากั๋นตี้ลำปางแหม โดยใจ๊สถานีวิทยุ 106.50 เมกะเฮิรตซ์ ก็ปรากฏว่า ได้รับความนิยม ได้รับก๋านต้อนรับจากศรัทธาญาติโยมจาวลำปางนักหนาปะปาน แล้วตี้ผ่านมาก็ได้ ไหนๆ เฮาก็อยู่ลำปางไปใก้เนาะ ก็เลยได้เอาแผ่นเตียนธรรมจักรน่ะ ไปวางไว้แต่ละจุดแต่ละจุดตี้อาตมาฮู้จักกับญาติโยมแล้วเปิ้นเป๋นสะพานบุญหื้อ ก็เอาไปอันวางไว้หื้อเปิ้น เปิ้นก็เป๋นสะพานบุญเนาะ เอาไปหื้ออันญาติปี้น้องลูกหลานเขียน แล้วก็เอาปัจจัยเอาสตางค์ส่งมาหื้อศรัทธาญาติโยม ก็มีหลายกลุ่มหลายคณะตวยกั๋น ตังหมดฮู้สึกว่าตี้วางไว้ตี้ลำปางนี่ประมาณ 50 กว่าคณะนะศรัทธา ส่วนตี้ไปบ่เถิงแหมก็หลายตี้หลายแห่งเนาะ ก็บอกหื้อเปิ้นว่า อี่แม่ อาตมาบ่มีเวลาไปหา อี่ป้อ อาตมาบ่มีเวลาไปหา อันส่งมาตางไลน์เอาเนาะ แอดไลน์กั๋น ส่งไลน์กั๋นมา มีรายจื้อเปิ้นส่งมาตางไลน์ มีสตางค์เปิ้นก็ส่งมาในบัญชีของโรงเรียน ก็เข้าท่าดี ศรัทธาอี่ป้ออี่แม่ตังหลาย เปิ้นก็ส่งมาพ่อง หื้ออาตมาไปฮับพ่อง ตลอดตั้งแต่วันตี้ 21 พฤษภา มิถุนาแหมเดือนเต็มๆ เนาะ แล้วก็กรกฎานี่ 15 วันเต็มๆ เหมือนกั๋น ตี้อู้จ๋ากั๋น ประชาสัมพันธ์กั๋นไป ครูบาอาจ๋ารย์คลื่นสีขาวของเฮาเกือบจะทุกรูปทุกองค์ตี้ได้นำเรื่องราวดีๆ นี้ขยายไปบอกกล่าวกับศรัทธาญาติโยมตังหลาย จวนอู้เอิ้นเจิญจวนกั๋นมาหล่อเตียน ก็รอคอยกั๋นศรัทธา ตึงเปิ้นตึงตั๋ว อาตมาก็ใค่หันว่าคลื่นสีขาวนี่จะนักปานใดนะ ปกติทำกิจกรรมกับครูบาอาจ๋ารย์มาหลายครั้งแล้วเนาะ แต่ว่ามันเป๋นโครงก๋านอื่น เป๋นเรื่องราวอื่นๆ อย่างเช่น สร้างพระธาตุศรีสองเมืองเนี่ย มันเป๋นเรื่องราวของก๋านสร้างพระธาตุ เรื่องราวของกิจกรรมงานบุญตี้มีวัตถุเป๋นตี้ตั้ง มีสัญลักษณ์อะหยังต่างๆ เป๋นตี้ตั้งเนาะ พระธาตุดอยตุง พระธาตุดอยสุเทพ เปิ้นจ๋ำลองมาไว้หั้นสามองค์อี้นะศรัทธา คนตังหลายก็ใค่หัน ใค่หันพระธาตุ ใค่หันพระเจ้าศรีสองเมือง ใค่หันศาลาบำเพ็ญบุญ ศาลาก๋านประเรียน ตี้พระธาตุศรีสองเมืองเนี่ย เปิ้นอยากหันส่วนนั้น แล้วก็อยากหันดอยนางแก้วอะหยังต่างๆ เนาะ อันนั้นก็ยังมีวัตถุเป๋นตี้ตั้งตี้คนอยากจะหัน แล้วก็อย่างตี้มาทำตี้วัดเหล่ามณฑาทิพย์นี่ก็ดี นี่ก็มีอาคารสถานตี้นะ วัดใหม่เปิ้นก็ใค่หันสถานตี้ ใค่หันอาคารว่า อันศาลาก๋านประเรียนเปิ้นงามอย่างใด ได้ยินเปิ้นอู้กั๋นตี้เปิ้นก็มาผ่อ มาร่วมวางศิลาฤกษ์ มาทำนู่นทำนี่สะปะหลายอย่าง มายก มาหล่อฐานพระเจ้า มาหล่อพระเจ้าเนี่ยศรัทธา มันมีวัตถุหรือว่ามันมีสัญลักษณ์ต่างๆ ตี้ทำดึงดูดจิตใจ๋ศรัทธาญาติโยมหื้อมา ส่วนพิธีก๋านหล่อเตียนนั้นมีเรื่องเดียว มีก๋านหล่อเตียนอย่างเดียว ความจริงหล่อเตียนไปหล่อตี้ไหนก็ได้ บางคนก็ว่า โอ้ ไปซื้อมาตานก็ได้ บ่เสียเวลาหล่อเนี่ย บ่หยังอี้นะ อี่ป้ออี่แม่ก็แล้วแต่ใผมันเนาะ แต่พออู้กั๋นไปว่า โอ้ อานิสงส์ของก๋านหล่อเตียนเป๋นอย่างใด แล้วก็วัตถุประสงค์ในก๋านหล่อเตียนนั้น บ่ใจ้มีอย่างเดียวนะ บ่ใจ้ว่าแค่อนุรักษ์ประเพณี บ่ใจ้เยียะเอาม่วนอย่างเดียว แต่เยียะแล้วเพื่อจะหื้อเกิดประโยชน์กับชุมชน กับสังคม กับส่วนรวม โดยเฉพาะเรื่องก๋านอนุเคราะห์สงเคราะห์ก๋านศึกษาโรงเรียนขนาดเล็ก ซึ่งเป๋นเป้าหมายหลักเนาะ ตี้อาตมาภาพและครูบาอาจ๋ารย์ได้อู้กั๋นปรึกษากั๋นแต่แรกแล้วว่า โรงเรียนบ้านทุ่งโป่ง ซึ่งอาตมาภาพได้หาทุนสนับสนุนจ้วยครู จ้วยจ้างครูมาสอนนั้น ต้องหากู้ปี๋ เพราะว่าเงินมันก็หมดกู้ปี๋ ได้มาปอจ้างครูศรัทธา พอได้ตังค์จ้างครูเรียบร้อยแล้วก็ไปทำกิจกรรมกับครูบาอาจ๋ารย์นะ ก็บ่ได้หาเข้ามาเพิ่มกับโรงเรียน จ๋นหมดปู้นละ ใก้เวลาออกพรรษา อาตมาก็เดินธุดงค์ไปหาปัจจัยมาสนับสนุน ก็กึ๊ดว่าจะทำด้วยตั๋วคนเดียวนั้นนะ บ่อยากจะรบกวนครูบาอาจ๋ารย์ บ่อยากจะรบกวนศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย แต่ครูบาอาจ๋ารย์เปิ้นก็อินดูว่า โอ้ อันมหาไปเดินคนเดียว กั๋วจะเกิดอันตราย ซ้ำป๋ายปอก็แก่เฒ่าขึ้นมาติ๊กๆ ละเนาะ เรี่ยวแรงก็ดี อะหยังก็ดี แล้วสิ่งแวดล้อม คนตี้ทำดีก็มี คนตี้ทำบ่ดีก็มี พระสงฆ์องค์สังฆเจ้าบางรูปบางองค์ อาศัยก๋านเดินธุดงค์ไปเรี่ยไร บางพ่องก็บ่ใจ้ตุ๊เจ้าแต๊นะ อย่างตี้เปิ้นจับสึกเอาฝาบาตรบุกหัวนะ อันนั้นก็บ่ใจ้พระสงฆ์แต๊ ศรัทธาญาติโยม ไปเอาผ้ามาห่มแล้วก็เตียวบิน อันเตียวเดินไปเดินมา เอาขวดน้ำโบกรถโบกลาขอสตางค์เปิ้นเอีย พอจับได้ถามใบสุทธิก็มี ถามอะหยังบ่มีสักอย่าง ถามบวชตี้ไหนบ่ฮู้เรื่องฮู้ราว โอ้ โดนเขาเอาฝาบาตรบุบหัวแล้วก็ไล่สึก ยับสึก อันนั้นฆราวาสเนี่ยเลยนะ บ่ใจ้พระสงฆ์ แล้วมันก็บ่ใจ้พระสงฆ์ ก็บ่ควรจะหื้อพระสงฆ์ไปยุ่งเกี่ยว แบบนั้นก็มีเนี่ย ศรัทธา มันก็มีหลายๆ อย่างเนาะ ครูบาอาจ๋ารย์ก็เป๋นห่วงอาตมา ซ้ำไป ปอปี๋นี้ไปเดินภาคใต้ เดินจ๊าเลยก็ไปเดินภาคใต้ เนื่องจากว่าอากาศบ้านเฮาต๋อนนั้นมันแห้งแล้ง แล้วก็ไฟไหม้ พวกหมอกควันไฟป่า ด้วยความฮ้อนก็สูงตวย ก็เลยหลีกหนีไปเดินตี้ภาคใต้ ซึ่งอากาศมันฮ้อนก็ฮ้อน แต่ว่ามันมีต้นไม้นะ มันจังมีฝนตกพ่องแอ่งพ่องแอ่งภาคใต้นะ ก็ได้ไปเดินปู๊น อาจ๋ารย์ซ้ำเป๋นห่วงไปใหญ่ ครูบาอาจ๋ารย์ทุกรูปทุกองค์ก็อู้กั๋นแล้ว โทรไปบอก โทรไปฮ้องอาตมาว่าปิ๊กมาเน่อ ปิ๊กมาบ่าเดี่ยวนี้ ปิ๊กมาเลย วันตี้ 21 พฤษภา จะประชุมกั๋นเรื่องก๋านหล่อเตียน จะเอาไปเยียะตี้ตุ้งโป่ง ถ้าบ่ปิ๊กมาก็บ่เยียะแล้วอี้นะ เอาอย่างใดศรัทธา จ๋ำเป๋นได้ปิ๊กมาต๋ามกำสั่ง กำขอร้องของครูบาอาจ๋ารย์ ก็ฮู้ว่าเปิ้นเป๋นห่วงเนาะ ก็บ่อยากหื้อเปิ้นบ่สบายใจ๋ ปิ๊กมาก็ได้ประชุมหารือกั๋นจ๋นมีกิจกรรมเมื่อวันตี้ 15 ก๋ำหนดกั๋นแล้ว อาตมาก็ทำเต๋มตี้ ครูบาอาจ๋ารย์ก็จ้วยกั๋นเต๋มตี้ สิ่งตี้ปรากฏว่าเต๋มตี้ มันเต๋มตี้อย่างใดนี่ก็คือวันงานศรัทธา วันงานนี่เฮาประเมินกั๋นว่าจะมีศรัทธามาเต้าอั้นเต้าอี้ มีโฮงตานเต้าอั้นเต้าอี้ รถมาจอดเต้าอั้นเต้าอี้ สนามเต้าอี้ก็ปอเป๋อเลอะ ในวัดแหม แล้วก็ตี้ลานของ ลานกิจกรรมของโฮงเฮียนแหม หน้าวัดแหม โอ้ เป๋อเลอะ รถสัก 100 100 ป๋ายนี่เป๋อเลอะ เอา ศรัทธาอี่ป้ออี่แม่ตังหลาย วันงานนั่นนะ มันตึงอย่างงดงาม อย่างงดงามเนาะ มากั๋นเยอะ แต่ว่าเป๋นมดงามขาว เป๋นคลื่นสีขาว โอ้ รถตู้เข้ามาตั้งแต่ 7 โมง ศรัทธา 6 โมง 6 โมงป๋าย อาตมาว่า โอ้ อันยังบ่ได้ติดป้ายติดอะหยังเตื้อ พิมพ์ไว้ต่อวันก่อนละ ไปไล่ติดป้ายว่าจุดใดจุดใดเยียะหยัง จุดใดเยียะหยังอี้เนาะ ไปไล่ติดไล่หนีบไล่เหน็บไว้ 7 โมง โอ้ ยังเยียะยังบ่แล้ว แต่ โอ้ รถเข้ามาแล้ว เออ รถเข้ามาก็ไปต้อนรับ โห ก็เดี๋ยวสดมาแหม สดมาแหม 7 โมง 8 โมงเลยศรัทธา รถเข้ามาทึดๆ โอ้ โยมมันแม่บ้านเปิ้นเอาข้าวต้มมา ต้านอาจ๋ารย์กิ๋นข้าวต้มก่อนเน่อ หมู่นั้นฉันแล้วหมดละ ฉัน อาจ๋ารย์ฉันข้าวต้มก่อน เออ เออ เดี๋ยวไว้หั้นก่อน โอ้ คนนั้นมา คนนี้มา ต้อนรับขับสู้เปิ้นศรัทธา โอ้ ศรัทธาเหย อัน จ๋นป้อมมีวางได้พักนะ มีวางจะได้ฉันข้าวเจ๊าตี้เปิ้น เข้าวันนั้นไปได้ฉันอย่างสักกำศรัทธา โอ้ ปอเป๋น ตั้งแต่ ก็ดีว่าอาตมาตื่นมา 6 โมง 5 โมงป๋ายเนี่ย 5 โมงป๋าย 6 โมงก็ได้อัน ห่มผ้าคลุมผ้าอย่างเรียบร้อยแล้วนะ แล้วออกไปทำงาน เพราะกึ๊ดว่าถ้าเกิดคนมาเจ๊าๆ นี่ เออ มาหล่นมาห่มผ้าบ่ตันละอี้นะ โอ้ เป๋นอย่างอั้นแต๊ศรัทธา ไหลมา ไหลมา ไหลมาเรื่อยๆ บางครั้งบางทีก็เหมือนกับจราจรรถติดตี้กรุงเทพฯ รถเละเข้ามาในสนาม ติดจากตากปากตางปู้นน่ะ ปากตางในหมู่บ้านก็รถติดกั๋นเข้ามาเถิงในสนาม สนามนี้หื้อจอดรถเนาะ ความจริงมันก็จอดสักแถวสองแถวนี่ อันนี้ห้าแถว เอามาจอดในสนามหั้นนะ เรียงเป๋นแถวเป๋นแถว เว้นไว้ พอคนเดินก็วางไว้แหมแถว วางไว้แหมแถว วางไว้แหมแถว ตึงข้างศาลา ตึงข้างโบสถ์ ข้างวิหาร ตึงบริเวณถนนตี้ปอจอดได้ก็จอดกั๋นไปศรัทธา โอ้ วันนั้นบ่ฮู้จะกล่าวกำว่าอย่างใดเนาะศรัทธา กำว่าคลื่นสีขาวนี่ฮู้กำเนี้ย ศรัทธากึ๊ดเถิงคลื่นสึนามิ คลื่นทะเลเนาะ มันเป๋นมาเป๋นระลอก มาเป๋นระลอกนะ มันบ่มีหมด บ่มีเสี้ยง คลื่นลูกนั้นไปแล้ว รถนี่จอดนิ่งสนิทแล้ว รถคันนั้นเข้ามาเป๋นตึกเป๋นคลื่น แล้วก็สีขาวลงจากรถมา เขาผะเหลือก ลงจากรถมาก็เอิ้นหา ไหน ไหน อาจ๋ารย์สมชาติต๋นใด ว่าเป๋นเจ้าของพื้นตี้ เขาก็จะถามโน้นถามนี้นะ บ่ใจ้ว่าเป๋นคนดังกว่าครูบาอาจ๋ารย์ เฮาอาศัยว่าเป๋นเจ้าของพื้นตี้ เปิ้นเข้ามาก็บอกว่า เออ ถ้าไปตรงโป่งนี่ปะกั๋นแน่ เปิ้นก็เอิ้นมาตั้งแต่ลงรถละนะ ก็บ่ได้ไปหาทุกคันรถนะ ศรัทธาตี้เปิ้นลงมา เพราะมีงานตี้จะต้องล่นไปล่นมาเนาะ คนนั้นจะถามเอานั้น คนนี้จะถามเอานี้ ไหนท่านอาจ๋ารย์น้ำแข็ง อี่แม่สั่งไว้ แม่วิไลพร มณีวร สั่งน้ำแข็งไว้แปดไต้ โอ้ เฮาสั่งแล้ว เขาไปไว้ไหนอะแม่ ซ้อหาน้ำแข็ง เออ เดินยังไปเถิงนะ คนนั้นเยื้องไว้ อาจ๋ารย์ มาอันปั๋นปอนหื้ออี่แม่กำ แม่เอาลงตานมา ใค่ใจ๋ ใค่ใจ๋ ใค่ถ่ายรูปตวย เอะ ไปปั๋นปอน โอ้ ปั๋นปอนเจ้านั้นจะเดินไป ลากไปโน้น ลากกลับนะ โอ้ ศรัทธาญาติโยม นะ ครูบาอาจ๋ารย์ก็จ้วยกั๋นเนาะ ต้านอาจ๋ารย์วันใหม่ ต้านตุ๊ปี้หนุ่มฝายหิน ตุ๊ปี้เจริญนี่จ้วยกั๋น ปั๋นปอนอันโฮงตานเนี่ย โฮงตานก็นักนะ บางโฮงตานนี่ โอ้ ไปเจ๊า เปิดเจ๊าเนาะ ประมาณ 8-9 โมงก็หมด ก็ดีว่าบางโฮงตานหมดน่ะ โฮงตานตี้มาใหม่ก็มีตี้วาง ก็เข้าท่าไปอย่าง ถ้าเฮามาเปิดโฮงตานพร้อมกั๋น 11 โมงก็เปิดเน่อ อี้นะ ศรัทธา มันจะเต๋มอยู่หั้นน่ะ อันนี้ใผมาก่อนเป๋นข้าวหนม นมเนย ข้าวหนมจ๊อกกะหยังก็กิ๋นกั๋นไปเนาะ บางพ่องเปิ้นบ่ได้กิ๋นข้าวมาน่ะ มาเถิงหั้นก็ เออ ใผหิวหยังก็หยิบกั๋นเอา โอ้ ก๋วยเตี๋ยวเนาะ หลวงปู่ดอยเอาก๋วยเตี๋ยวมาเป๋น 500 เนาะ 500 ถ้วยหมดเสี้ยง ศรัทธา ขายดีเทน้ำเทท่า ญาติโยมตังวังเงินเนาะ วังเงินตังแม่ทะนี่ ตังแม่ทะโยมลาดนา ต๋องลาดนา เปิ้นเอาก๋วยเตี๋ยวเอาหยังมาออกโฮงตานตวยแหมนะ เป๋นก๋วยเตี๋ยวเส้นแห้งแหม โต้ ม่วนกั๋นเนาะ วันนั้นก้าโฮงตานนี่เป๋นหลักร้อยนะ ศรัทธา เป๋นหลักร้อยร้อยโลนะ ถ้านับอะลิกปิ๊กป๊อกนี่ก็ 100 ป๋าย 200 ปะกะเนาะ ตี้เปิ้นเอามาแล้วเปิ้นเอามาเป๋นถุงเป๋นห่อ แล้วบ่ได้มาเป๋นโฮงตานเป๋นนั้น เป๋นโต๊ะเป๋นหยังเนาะ ก็เอามาวางรวมๆ กั๋นหื้อศรัทธาญาติโยมได้เอากิ๋น เอาไปกิ๋น ได้บริโภค พอบรรเทาความหิว โฮงตานก็หมดเกลี้ยง ศรัทธา คนนักเนาะ โฮงตานก็หมดเกลี้ยง แต่ส่วนใหญ่นะ อาตมาสบายใจ๋อยู่อย่างนึ่ง คลื่นสีขาวเฮาเนี่ย ไปไหนบ่หื้อเป๋นภาระใผ เปิ้นห่อข้าวไปตวยพ่องละนะ ก็กั๋นต๋ายไว้ คนเฒ่าคนแก่นี่ส่วนใหญ่ก็คือกิ๋นข้าวแล้วกิ๋นยา ศรัทธา โอ้ ถ้าบ่มีข้าวติดห่อติดโถงมาเถิงเวลากิ๋นยา บ่ได้กิ๋นข้าวกำเตื้อก็กิ๋นบ่ได้ เปิ้นจ๋ำเป๋นจะต้องมีนะ ก็ส่วนนึ่งเปิ้นก็เอาไป แล้วตี้เปิ้นเอาไปเปิดโฮงตานก็นักนะ ก็ปอจะได้บรรเทา จ้วยเหลือกั๋นตังหมู่บ้าน อาตมานี่บ่ได้หันกำอะโต๊ะครูบาอาจ๋ารย์เป๋นอย่างใดนะ อาหารขึ้นโต๊ะนักบ่นัก เพราะศรัทธาเปิ้นเอาไป เปิ้นมาเปิ้นก็เอาอาหารไปขึ้นโต๊ะหื้อครูบาอาจ๋ารย์หมด ศรัทธา ไป เปิ้นต้องก๋านทำโฮงตานตี้ครูบาอาจ๋ารย์เปิ้นฉัน ศาลาเต๋มปิ๊ดนะ คาดหมายตุ๊เจ้าประมาณ 50 มันไปใจ้หยัง ศรัทธา โอ้ ศาลาบำเพ็ญบุญนี่เต๋มไปด้วยตุ๊เจ้า เหลืองห่ำนะ เป๋นภาพตี้เปิ้นว่า สมณานัญจาทัสสนัง เอตัมมังคะละมุตตมัง วันนั้นน่ะได้หันพลังบุญ พลังคลื่นสีขาว ครูบาอาจ๋ารย์สีเหลือง เหลืองห่ำ ศรัทธาหันก็เป๋นก๋านทัศนา ทัศนะตี้หันแล้วมีความสุขเป๋นมงคลแก่ตั๋ว แก่ต๋น แก่ตั๋ว อาตมาภาพบ่ได้ไปฉันกับครูบาอาจ๋ารย์กำอะเนาะ ศรัทธาดาข้าวดาป๋าไว้ตั้งแต่เมื่อไง เอาอันถาดขอบไว้ตี้หน้ากุฏิหั้น โอ้ ก็ปิ๊กไปก็ไปผ่อ โอ้ เปิ้นดาไว้ตั้งเจ๊าละ อันใดตี้ฉันได้ก็ฉัน ฉันเรียบร้อยแล้ว ฉันตึงฝั่งตึงหีบนั้นนะ ประมาณ 5 นาทีมันเถิงก็ คนนั้นมาเอิ้น อันอาจ๋ารย์โยมมาหา ไอ้ว่า โอ้ เปิ้นก่ำลังมาหั้น โอ้ เข้าไปผ่อ โต๊ะ ศรัทธาตังหลาย ถามว่าม่วนก่อนะ มันเลยกำว่าม่วนไปนะ จ๋นปอเป๋นสะลึมสะลือนะ เตียว อาตมาอิดตั้งแต่วันดา วันดานี่เตียววันค่ำนะ เตียววันค่ำ เตียวผ่อนั้นผ่อนี้ แป๋งนั้นแป๋งนี้ เยียะนั้นเยียะนี้ เดี๋ยวคนนั้นมาหา เดี๋ยวคนนี้มาหา เตียวนะ เผี้ยวพัดปัดกวาดตวย จ้วยกั๋นกับอันศรัทธาญาติโยม โยมผู้ใหญ่ แล้วก็ศรัทธาตี้เปิ้นมาจ้วยในงานวันนั้นน่ะ ในวันดาเนาะ วันดาก็เปิ้นก็มาจ้วยกั๋นส่วนนึ่ง บ่ทั้งหมดศรัทธา เพราะได้นัดหมายกับเจ้าบ้านตี้ทั้งหมดหมู่บ้านเนี่ย วันก่อนละ เปิ้นมาจ้วยกั๋น โอ้ จ้วยกั๋นตัดหญ้า จ้วยกั๋นสะปะสะเปดวันค่ำนะ นะ ก็เผี้ยวพัดปัดกวาดนะ อันใดก็ดีเยียะ อันใดก็ดีทำ แหมวันเนี่ย วันดานี่ก็เลยบอกว่าเอาเฉพาะจิตอาสาก็แล้วกั๋นเนาะ ท่านผู้ใหญ่ ทุกคนก็คงจะเปิ้นทุกวันทุกวัน เดี๋ยวเปิ้นจะจ่มแหม เพราะมันนาเยียะนา พ่องก็แฮ่ไถนา พ่องก็แฮ่เอาขี้เหมียง เปิ้นนัดกั๋นโลด แล้วก็พ่องก็ไปเอามื้อ จะบังคับหื้อเปิ้นมาทุกวันทุกวันก็บ่ได้ วันดาก็เลยคนบ่นักเต้าใด ก็อิดก็เหนื่อยกั๋นทุกคน อาตมาก็เต็มตี้ในวันดานะ โอ้ จ๋นเถิงบ่าค่ำบ่าแลงศรัทธา เอ้า ทีแรกก็อัน บ่ได้เตรียมไว้ว่าครูบาอาจ๋ารย์เปิ้นจะสวดมนต์ ก็ โอ้ เปิ้นสวดมนต์ก็จ๋ำเป๋นต้องเอา เปิ้นฮ้องว่าเอาโซลาร์เซลล์มาติดนะ เอาโซลาร์เซลล์มาติดหื้อกับอันสถานตี้ มีก๋านฟ้อนก๋านรำแหมต๋อนก๋างคืนวันดาเนาะ โอ้ ก็ดีใจ๋ ทีแรกบ่ได้อยู่ในแผนว่าจะมีก๋านสวดมนต์ บ่มีก๋านฉลองสมโภชหยังอี้เนาะ แต่พอไปเถิงหน้างานแล้วครูบาอาจ๋ารย์ว่า โอ้ ฉลองสมโภชเหียน้อย สวดมนต์ สวดมนต์เจริญพระพุทธมนต์เหียน้อย เปื้อจะหื้อเป๋นมังคละกับอันเตียนตี้เฮาเอามาถวายครูบาอาจ๋ารย์ ตลอดเถิงคนตี้เปิ้นมาตกแต่งสถานตี้หื้อเฮางดงาม แล้วคนตี้เปิ้นมาร่วมงานวันนั้นเปิ้นก็ไปนอนกั๋นหลายคนเนาะ โยมแม่จันทร์เรือนใส โยมแม่เดือนเพ็ญทิมวังเนาะ แล้วก็โยมแหมคนนึ่ง จ๋ำจื้อเปิ้นตึงบ่ได้ จ๋ำได้สองคนเนี่ย ศรัทธา แต่คุ้นหน้าเปิ้นนะ คุ้นหน้าคุ้นต๋าเปิ้น ก็ไปไหนตวยกั๋นประจ๋ำนะ อาตมามีจุดบอดอยู่อย่างนึ่ง ก็คือ เวลาจ๋ำจื้อใผตี้จ๋ำบ่ได้ มันจ๋ำตึงบ่ได้ พยายามท่องก็ได้หอ แปลกเหมือนกั๋นนะ ตี้จ๋ำได้ก็บางส่วนนะ นึกตึงบ่ออกละ ศรัทธาญาติโยมสุมาเต๊อะเนาะ อี่แม่เนาะ แต่ก็เปิ้นไปตวยกั๋นสามคนแม่ลูกเปิ้นนะ ทุกครั้งมีก๋านมีงานนี่ก็ไปกั๋นสามคนแม่ลูกเปิ้น อัน แล้วก็ตังแม่แตงเนาะ โยมน้องพนิตา พรหมมินทร์นี่ก็ไปดา ตั้งแต่เปิ้นไปเถิงตี้วัดทุ่งโป่งประมาณเที่ยง ศรัทธา เที่ยงวัน ก็ไปเอาอันดอกไม้ไปจัดดอกจัดดวงโต๊ะหมู่บูชา จัดดอกงดงาม ศรัทธา งามไปด้วยดอกไม้ตี้เปิ้นนำไปจัดโต๊ะหมู่บูชา จัดสถานตี้ ประดับประดาตกแต่งสถานตี้ ตังคุณครูตี้โรงเรียนบ้านทุ่งโป่งก็จ้วยกั๋นประดับประดาในส่วนของบริเวณประดับดอกไม้บริเวณศาลา เต็นท์ บริเวณเต็นท์ตี้เปิ้นจะเป๋นจุดตี้ทำก๋านหล่อเตียนเนาะ นี่ก็ได้คุณครูจ้วยกั๋น โอ้ แล้วปอค่ำปอมืดเหมือนกั๋น ศรัทธา ประดับสวยงามทุกจุดด้วยดอกไม้เนาะ ก็จ๋ำเป๋นคือเตวดาเปิ้นลงมาผ่อนะ เฮาก็จะต้องเยียะหื้อมันงาม เพราะเตวดาเนี่ยลงมาเมืองมนุษย์ เปิ้นต้องก๋านผ่อสิ่งตี้สวยงาม ก็ดีใจ๋ว่ามีญาติโยมไปจ้วยเหลือด้านนี้ ถ้าลำพังอาตมาและผู้นำตังหมู่บ้านมัน อย่างว่านะเนาะ อันคนเฮาทำแต่งานนักๆ เอง จะหื้อเฮามาตกแต่งประดับประดานี่มันบ่จ้าง ก็ต้องอาศัยคนตี้เปิ้นจ้าง ฮ่อมหนูหนูไต ฮ่อมในในเตียวนะกะ ก๋างเต็นท์หื้อเปิ้นก็เป๋นนำแล้วละ นั่นตกแต่งนี่เป๋นเรื่องของคนตี้เปิ้นชอบความสวยงามตกแต่งจ้าง ถ้าเฮาตกแต่งบ่จ้าง ศรัทธา ดอกไม้งามอย่างใดก็ต๋ามเต๊อะ มันบ่ฮู้เยียะใด ก๋ำเป๋นมัดเป๋นมัดไปซุกใส่แจกั๋นอะกะ อันนี้เปิ้นเยียะ โอ้ สลับสี สีขาว สีแดง สีเหลือง สีม่วงนี่เนาะ สีเขียว มันเป๋นต๋าดีงามเนี่ย ผ่อจุดใดก็งามหูงามต๋า ศรัทธา อันนี้ก็ต้องขอบคุณเนาะ ทีมงานตี้เป๋นช่างดอกไม้ตังโรงเรียน ตึงน้องโยมน้องพนิตา พรหมมินทร์ ตี้ได้มาจ้วยกั๋นประดับประดาดอกไม้ ส่วนของผ้าริ้ว ผ้าตี้ผูกเต็นท์ ศรัทธา โต้ จัดกั๋นอย่างสุมาเต๊อะ อย่างรับเสด็จอะเนาะ เต็นท์ทุกหลังผูกผ้าหมด แล้วเต็นท์มันจะมีแค่อัน แ ค่สองสามหลังนะศรัทธา เป๋น 30 หลัง แต่ว่าอู้ถ้านับเป๋นจุดตี้สี่จุดห้าจุด เปิ้นผูกผ้ากั๋นหมด ผ้าตี้หั้น ปอคุณครูก็วิ่งไปยืมต้านพระอาจ๋ารย์เกรียงศักดิ์ โชคดี ตี้วัดอันทุ่งบอน ป่าเหวทุ่งบอนเนาะ ก็ไปเอามาประดับประดาตกแต่งกั๋นงดงามศรัทธา ผ่อไปมุมใดก็งาม ศรัทธาอี่ป้ออี่แม่ไปหันด้วยตั๋วเองก็คงจะฮู้เนาะ กว่าจะเป๋นอย่างอั้นได้ก็ โอ้ ต้องใจ๊ความสามารถของละอ่อน ความมานะพยายาม ความพากเพียร ตลอดเถิงจิตตี้เสียสละ จิตอาสา อากาศฮ้อนนะ ต๋อนตี้อันผูกผ้าผูกหยังกั๋นเนี่ย โอ้ คุณครูหมวกก็มิก หน้าดำหน้าแดงอยู่ก๋างแดดปู้นน่ะ เนี่ย ต้องขอบคุณตึงแม่บ้านตวย ตึงแม่บ้าน ตึงปี้น้องจาวบ้านเฮาตี้ไปจ้วยเนี่ย อาตมาขอขอบคุณนักๆ หลายๆ เนาะ วันงานเนาะ อาตมาก็ขอเป๋นตั๋วแทนครูบาอาจ๋ารย์ ขอโต้ษ ขออภัยกับหลายๆ ต้านตี้ไป บ่ได้ปบ บ่ได้ปะครูบาอาจ๋ารย์ครบอย่างตี้ตั้งใจ๋ อย่างตี้คาดหวังเอาไว้ บางพ่องก็เข้าบ่เถิง เข้าบ่ถอง อยู่นั่งอยู่ป๋ายแถวปู้น จะขึ้นไปหาต้านอาจ๋ารย์พระครูอภิวัฒน์ ตุ๊ลุงยอง ตุ๊ลุงดอย อยู่ตางใดก็ตึงไปหาบ่ได้ อาตมาภาพบอกว่า เถิงวันงานจะแนะนำหื้อเน่อ คนนั้นตุ๊ลุงดอยเน่อ คนนี้ป้ายสีดงสีแดง บ่ได้เยียะสักอย่างอะ ศรัทธาเนาะ ก็ขอยอมฮับผิด จะด่าก็ด่าเต๊อะ บ่ว่าหยังเนาะ ผิดไปแล้วเนาะ ผู้น้อยผิดไปแล้ว สมควรต๋ายเป๋นหมื่นๆ ครั้งอี้นะ ครั้งเดียวก็ต๋ายแล้ว ต๋ายเป๋นหมื่นๆ ครั้ง ว่าเอาเปิงเนาะ หนังจีน อัน หลายคนก็คงบ่ได้หันนะ บางคนเปิ้นบ่ฮู้จักกำเตื้อ คนต๋นใด พระครูอภิวัฒน์ต๋นใด ตุ๊ลุงดอย ตุ๊ลุงยองนะ บ่มีเวลาตี้จะเอาเปิ้นมานั่งเรียงแถวกั๋นแนะนำ เพราะงานกิจกรรม ตังโฆษกก็โฆษณา โฆษณาอู้จ๋าขอบคุณบอกบุญกับศรัทธาตี้เปิ้นไปฮ้ายไปฮอม อันนี้เตียนเน่อ 20 บาท 20 บาท คนนั้นมา คนนี้มา เปิ้นก็อ่านจื้อเสียงเรียงนามเนี่ย ศรัทธา เนาะ พ่องก็ปักต้นผ้าป่า อู้ ต้นผ้าป่าแดงเนาะ สีแดง สีม่วง สีดอง สีม่วง สีหม่น สีเขียวเนาะ เป๋นต้น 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 บ่เกยหันอย่างอั้นกำเตื้อ ศรัทธา โอ้ เป๋นความสุขตี้หันและทัศนา หันแล้วก็มีความสุขอกสุขใจ๋ ตี้หันศรัทธาเฒ่าแก่เดินมากั๋น มืดฟ้ามัวดินไปด้วยสีขาว มาปักต้นผ้าป่าตวยกั๋น มาปู๋จาเอาแผ่นเตียน แผ่นเตียนนั้นกะว่าอย่างใดต้องเหลือ ศรัทธา อย่างใดต้องเหลือ เพราะว่ามันนักหนาตี้สั่งมานะ อาตมาสั่งเปิ้นทำเพื่อจะจ้วยคนตี้เปิ้นทำเนี่ย เปิ้นเฮียนอยู่วิทยาลัยสงฆ์นครลำปาง เอาเตียนเก่าไปหื้อเปิ้นทำ ว่า เอาทำไปเต๊อะเน่อ ทำไป ทำเยอะๆ ทำได้เต้าใดก็เอาไป กะวันนั้นได้เป๋นหมื่นนะ ได้เป๋นหมื่นอันตี้อยู่ในกล่องหั้นนะ ได้เป๋นหลักหมื่นอันแผ่น บ่น่าเจื้อว่าจะหมด หมดแซ็ด ศรัทธา คงจะขายถูกล้ำไป ปู๋จาถูกล้ำไป แผ่นละ 20 แผ่นละ 20 หมดแซ็ด หมดเสี้ยง หมดซ้อยนะ ปอบ่เหลือ ปอบ่เหลือแต๊เลยนะ หมดอะ เออ ตึงแผ่นใหญ่แผ่นน้อย ตึงเป๋นคุปเป๋นอันนั้น หมดเกลี้ยงเนาะ โอ้ เนาะ อันเนี้ยพลังบุญ กำว่าคลื่นเนี่ย อาตมาเข้าใจ๋เลย มันถาโถมลงมาแบบเหมือนกับน้ำป่าไหลหลากอะ ศรัทธา บางจังหวัดนี่ไหลมาเป๋นอะหยังอะ เป๋นน้ำตี้ตะลั่นตะลั่นอะเนาะ เป๋นคลื่นตี้ถาโถมลงมา แต่เป๋นคลื่นสีขาว เป๋นคลื่นของพลังบุญ กำว่าพลังเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ถ้าฝนตกลงมาทีละเม็ด ทีละเม็ด ซึมลงไปในดินก็หายไป แต่ถ้าตกซ้ำลงมา ซ้ำลงมา ซ้ำลงมา ตกมาในจุดเดิม นักๆ เข้ามันก็ไหลนะ ฝนทีละหยด ทีละหยด ถ้ามันหยดลงมา ตกลงมานักหนา ตกสักชั่วโมง 2 ชั่วโมงก็ไหลลงมาต๋ามห้วยต๋ามฮ่อง จากห้วยจากฮ่องไหลลงมาในแม่น้ำ ไหลลงมาในแม่น้ำหลายแง่หลายสาขา ฝนเตียมเติมลงมา น้ำเตียมเติมลงไป ก็จะทำหื้อแม่น้ำสายเล็กๆ สายน้อยๆ รวมกั๋นเป๋นสายใหญ่ๆ ไหลลงไป ก๋ายเป๋นน้ำตี้หลาก น้ำตี้ท่วมนะ อย่างตี้เฮาเกยหันน้ำท่วม เกยหันน้ำหลาก ศรัทธาญาติโยมตังหลาย น้ำนี่ ความจริงทาแต่ละเม็ดก็มีอันตราย แต่พอรวมกั๋นแล้วเนาะ ศรัทธา ไหลหลั่งถั่งลงไปตางใด หลับเป๋นนากอง หลับพนาสูตร คลื่นก็เหมือนกั๋น ถ้าคลื่นทะเลสาดซัดไปเนี่ย อะหยังเป๋นสิ่งสกปรกก็สาดซัดเข้าฝั่ง สาดซัดเข้าฝั่ง กิ่งไม้อะหยังต่างๆ ขยะกะอะหยังกาเนี่ย ทะเลบ่ต้องก๋าน สาดเข้าฝั่ง ซัดเข้าฝั่ง เช่นเดียวกั๋น ศรัทธา พลังความสามัคคี พลังบุญของคลื่นสีขาว ได้สาดซัดไปตี้ไหน ได้ร่วมไปตี้ไหนเนาะ เป๋นพลังตี้สามารถขจัดปัดเป่า ขจัดปัดเป่าความทุกข์เข็ญ ความลำบาก ความยากจ๋น ความหยังต่างๆ ตี้มันมี มันทำหื้อชุมชนแห่งนั้น หื้อองค์กรแห่งนั้นมีปัญหา มีความลำบาก ก็ไปจ้วยกั๋นขจัดปัดเป่า อย่างในคราวครั้งนี้ พลังของคลื่นสีขาว ได้จ้วยกั๋นขจัดปัดเป่า ความตุ๊กอกตุ๊กใจ๋ของครูบาอาจ๋ารย์ ของคณะกรรมการศึกษาตี้จะต้องหาตังค์มาจ้วยโรงเรียนเนี่ย โอ้ ศรัทธาญาติโยมเปิ้นไปร่วมบุญจ้วย ร่วมด้วยจ้วยกั๋น จ้วยเหลือกั๋นครั้งนั้นนะ รับยอด สรุปยอดคร่าวๆ ทำไมใจ๊กำว่าคร่าวๆ ยังบ่เอาแต๊ไปเลย อาจ๋ารย์อี้นะ มันมีก้าใจ๊จ่าย มันมีก้ารายก๋านตี้หักก้าใจ๊จ่ายออกไปนะ พอนับตั๋วเลขตี้คงเหลืออยู่นั้น ศรัทธาญาติโยมได้ 350,000 ป๋าย ป๋ายจัดนักนะ ถ้านับตังหมดทุกบาททุกสตางค์ บ่หักก้านั้นก้านี้ บ่ใจ๊จ่ายหยังสักอย่างนี่ จะได้ประมาณ 400,000 ป๋าย ตั๋วเลขตี้ออกมา 356 เนาะ 356,875.75 ศรัทธา คนก็โทรมาถามติ๊กๆ ตะวานี่นะ อันต้านอาจ๋ารย์เลขวัดเลขหยัง โอ้ อาตมาจ๋ำบ่ได้เน่อเลขวัด เดี๋ยวไปผ่อก่อน เดี๋ยวแหมสักจ๋ำลำ ยังบ่ได้เดินลงกุฏิกำ แต่คนนั้นโทรมาแหมละ เลขวัดนะ เลขโรงเรียนนะ เลขศาลา แล้วยอดนะ ยอดอันตี้พระป่าได้เต้าใดอี้นะ เออ อย่างใด เออ เดี๋ยวก่อนนะ ปิดโทรศัพท์ ศรัทธา ปิดโทรศัพท์ เตียวไปตี้วัด ไปผ่อ ไปแยงเลขวิหาร ไปแยงเลขกุฏิ ไปแยงเลขโบสถ์ แยงเลขโบสถ์ ไปแยงเลขตี้วัด ไปแยงเลขตี้โรงเรียน ได้หมดเรียบร้อย เขียน เขียน เขียนลงมาเรียบร้อยละ ผ่อรายก๋านรายรับรายอันตี้เปิ้นนับยอด ตะวาเมื่อแลง นับเหลือสตางค์เต้าใด คือเขานับ 75 ตังค์ก็นับเรียบร้อยแล้วก็เอาเขียนเป๋นแผ่นกระดาษ A4 นะ เอากระดาษ A4 มาเขียน เลขตี้วัดทุ่งโป่งเอกอะเนาะ มันจั่งว่าได้อะ เลขตี้วัดทุ่งโป่งเนี่ย ถ้าจะบอกเปิ้นว่าเก็งหวย สามตั๋วบนสองตั๋วล่างเอ็มยุ่งอะ เดี๋ยวจะโดนตำหนิติเตียนว่า โอ้ มหาสมชาตินี่หื้อหวยนะ จวนประชาชนงมงายเนี่ย จวนคลื่นสีขาวงมงาย ก็เลยเขียนว่าเลขตี้วัดทุ่งโป่งเนาะ 530 เนี่ย 530 เลขนั้นเลขนี้ เขียน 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 เขียนไปแล้วก็ถ่ายรูป ถ่ายรูปแล้วก็เอาโพสต์ลงไป ธัมโมสังโฆคืออี้นะ ธัมโมสังโฆคืออี้นี่บ่ได้ว่าหื้อใผเน่อ ธัมโมสังโฆ ถามแต่ ถามว่าคือ บ่ต้องถามอะ ผ่อเอานี้ โจกใผโจกมันเอกอะเนาะ ปั๋นกั๋นเอาเต๊อะอี้นะ อาตมาก็โพสต์ลงไปอย่างอั้นนะ โพสต์ลงไป โอ้ ศรัทธาญาติโยม โต๊ะ 3-4 โมงเมื่อแลงมากะลิงกิ่งกัง กะลิงกิ่งกัง โทรเข้ามาหา บางพ่องก็ไลน์ติ๊งต่อง ติ๊งต่องเข้ามา โอ้ หยังล้ำเหลือ โอ้ อัน ผ่อ อาจ๋ารย์ เต็มๆ ว่ะ เขาว่า อะหยังเต็มๆ ถ่ายอันรูปรางวัลตี้หนึ่ง กับรางวัลตี้หนึ่ง เลขสองตั๋วหยัง หวยตี้ออกตะวาเนี่ย มาหื้อผ่อพระโมสังโฆ ตกอกตกใจ๋ ตกใจ๋ว่าเพราะตั๋วเก่าบ่ได้สักบาท บอกหื้อเปิ้นได้ แต่ปกติก็เล่นอยู่แล้ว ศรัทธา 530 มาเต็มๆ ว่ะ โอ้ ธัมโมสังโฆ ปายปอตังหน้าก็เป๋น 169 อาตมาตี้เลขวัดเลขโรงเรียนมันออกหั้นหมดอะ 530 169 แล้วก็ 62 น่ะ 62 เป๋นเลขโรงเรียน โอ้ เลขอันพระป่าบ่ออก 75 อย่างหมู่นั้นนะ บ่ออกกั๋นว่า โอ้ เปิ้นก็ได้กั๋นหลาย อาตมาตะวานี้ใจ๋ป่อง ศรัทธา ใจ๋ป่อง ดีใจ๋ ดีใจ๋ยิ่งกว่าตั๋วเองถูก ยิ่งกว่าตั๋วเก่าถูกหวยคนเดียวนี่นะ ดีใจ๋เยียะหยัง มันใจ้สตางค์ตั๋ว ศรัทธาถูกมันดีใจ๋เยียะหยัง ก็ดีใจ๋ตี้ว่าเปิ้นมาทำบุญนะ เปิ้นมาทำบุญแล้วเปิ้นก็อยากจะได้ อยากจะได้โจคได้หยังของเปิ้นน่ะเนาะ คนเฮาธรรมดานะ ไปทำบุญ โอ้ คนนั้นก็บางคนก็ได้ 100 คูณ 100 ปู้นน่ะ คูณแล้วเปิ้นได้เต้าใดกั๋นหั้ว บางพ่อง 20 คูณ 20 บางพ่อง 2 บาทก็มี บางพ่อง 5 บาทก็มี เอาไว้ยังเอานัก โอ้ อาจ๋ารย์ เอานักได้หยัง เลขอาจ๋ารย์เป๋น 10 ตั๋ว ก็บ่ฮู้อะเนาะ ถามอย่างอั้น ถามเลขนั้น ถามเลขนี้ เฮาก็เขียนไปหมดกะ โอ้ เปิ้นไปถูกหื้อเปิ้น ศรัทธา อันนี้ก็โจคใผโจคมันนะ บางคนหันแล้วบ่ซื้อเนาะ อย่าบอกหื้อ บางคนหันแล้วก็เล่น บางพ่องก็ได้นัก บางพ่องก็ได้น้อย อนุโมทนาบุญกับทุกท่านทุกคนเนาะ แล้วบ่ต้องส่งมาหื้ออาตมานะ บ่ใจ้ บ่ได้บอกหื้อ บ่ได้บอกหื้อซื้อหวยนะ ศรัทธาซื้อคนเดียวถูกคนเดียว แสดงว่าเป๋นโจคของท่าน บ่เกี่ยวกับอาตมา บ่ต้องส่งมา ต้านตังหลายนี่ได้ร่วมบุญหอมผ้าป่าสามัคคี ได้ร่วมบุญไปจ้วย ไปจ้วยงานตี้วัดทุ่งโป่ง ก็ถือว่าต้านได้จ้วยเหลือกั๋นละเนาะ ตี้ต้านมีโจคคนเดียวนั้นเป๋นบุญของต้าน บ่เกี่ยวกับอาตมาแต่อย่างใดเนาะ บ่ต้องส่งมา บ่ต้องเอาหื้อมาว่า โอ้ เปิ้นบอกหื้อแล้วต้องหื้อเปิ้น เห็นไหม บ่เอา เฮาไปทำบุญเอาคนเดียว ถ้าจะต่อบุญเฮาไปเมืองฝางตวยกั๋นเนาะ เอาไปเป๋นก้ารถ เอาไปเป๋นยอดปัจจัย เอาไปฮอมบุญตวยกั๋น ไปจ้วยบูรณะพระธาตุเจ้า อันวิหารพระเจ้าละแข่งตี้เมืองฝาง ไปตานอันเตียนตวยกั๋นเก้าเล่มตี้เมืองฝาง ไปต่อบุญเอาปู๊นแหมเนาะ แล้วจะได้ถูกหวยตี้เมืองฝางแหม อันนั้นวันตี้ 13 ก็เตรียมไว้ดีๆ วันตี้ 16 เดือนหน้ามาถูกกั๋นแหมเต๊อะ จะไปเล่นนักนะ เรื่องหวยเรื่องแชร์อะหยังศรัทธา ถ้าเฮามีโจคมันตึงได้ โจคน้อย เปิ้นหื้อน้อยก็เอาน้อยอาก๋านเนาะ แต่ว่าบางคนถูก 2 บาทเปิ้นยังดีใจ๋แล้ว โอ้ ต้านอาจ๋ารย์ อี่แม่ กุ้มหนี้ก้ารถละอี่วะ เป๋นหนี้ก้ารถอันมาเมืองปานเนาะ กุ้มก้ารถนะ กุ้มก้ารถเปิ้นละนะ อันนี้ปี้น้องเมืองฝางเนาะ แจ้งมาบ่บอกว่าเป๋นใผเนาะ ลำปางก็ได้กั๋นนักกั๋นหลาย โดยเฉพาะคนตี้ทำงานอยู่เบื้องหลังความสวยงาม น้องสาวตี้แม่แตงเนาะ มีหยังหื้อเปิ้นสักอย่าง ศรัทธา น้ำมันเปิ้นก็เติมไปคนเดียว เตรียมไปคนเดียว ดอกไม้ก็ไปจัดหื้อ ตึงดอกไม้ตึงอะหยังดูแลผ่อกอยหื้อ ไปจัดดอกไม้หื้อเนาะ แล้วอันต้านพระครูสิริธรรมบัณฑิตเนาะ เป๋นเจ้าภาพเตียนหื้อสามเล่ม ศรัทธา ตกอยู่ 2,000 ป๋าย ทราบว่าได้กำไรนักอยู่ ตุ๊ปี้แวง ตุ๊ปี้เสน่ห์กาหลงเนาะ หมู่นั้นนะ เปิ้นได้กั๋นหมดละ มหาสมชาติต๋นเดียวอันน่ะ บอกเปิ้นบ่ได้ บ่ได้สักหน่อยนะ บ่ได้ซื้อนะ ศรัทธา แต่ดีใจ๋นะ ได้ความดีใจ๋ตี้ศรัทธาเปิ้นมาละ ทุกท่านทุกคนตี้มาร่วมบุญเปิ้นมีความสุข อาตมาก็พึงพอใจ๋แล้วก็ โดยเฉพาะคนตี้มีเปิ้นมีโจคก็ต้องดีใจ๋ตวยเปิ้น แล้วก็ขอกราบเมตตาขอบคุณครูบาอาจ๋ารย์ทุกรูปทุกองค์เนาะ ตี้ได้เมตตาไปจ้วยกั๋น หลวงป้อพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า ได้ไปจ้วยนั่งนักปั่นปอนผ้าป่าหื้อหลวงปู่ดอย ได้เมตตาไปจ้วยเป๋นผู้ดูแลก๋านหล่อเตียนนะ หล่อเตียนเนี่ย โอ้ เตียนตี้หล่อ บ่าตอนอู้กั๋นไว้จะดี บ่ได้หล่อสักกำนะ อี่แม่ตังหลาย เปิ้นหล่อกั๋นบ่าเจ๊าหมดเสียดนะ หลวงปู่ตันคุมเสียกำ เรียบร้อยนะ แล้วก็ขอบคุณตุ๊ลุงต้านพระครูชลธารพิทักษ์ ตุ๊ลุงแดงไปจ้วยกำกับกำกับพิธีก๋าน โฆษกก็เป๋นเจ้าพิธีก๋านต่างๆ ดูแลนั่นนี่แตนหมดเนาะ อาตมานี่ปุ้นน่ะ จะละจะโละไปหาศรัทธาญาติโยมอย่างเดียว คนนั้นควักไป คนนี้จี้มา ก็ไปหาเปิ้น ก็อาศัยเมตตาบารมีครูบาอาจ๋ารย์ได้จ้วยกั๋น ต้านพระครูอภิวัฒน์ก็ดูแลเป๋นเจ้าพิธีก๋าน เป๋นพิธีกรในพิธีก๋านตวย จ้วยแล จ้วยดูแลกั๋น ต้านพระอาจ๋ารย์สงวน สุปาภาโส ต้าน ผอ. วิทยาลัยสงฆ์นครลำปาง ท่านอาจารย์พระมหานพดล สุวรรณเมธี รองวิชาการ ท่านพระครูสิริธรรมบัณฑิต รองบริหาร ท่านอาจารย์พระมหาบวรปิตร ด็อกเตอร์ รัตนโชโต ด็อกเตอร์เนาะ ก็ได้ไปจ้วยกั๋น ด็อกเตอร์จิรศักดิ์ ปันลำ แล้วก็ป้ออาจารย์หนานเขิน คนเดินเมืองเนาะ ลำปาง ได้ไปจ้วยเป๋นโฆษกพิธีกร ลุงโบ ประธานชมรม ประธานสมาคม นายกสมาคมนักจัดรายก๋านจังหวัดลำปางเนาะ วิทยุกระจายเสียงแห่งประเทศไทยจังหวัดลำปาง ทุกกลุ่ม ทุกเครือข่ายบุญเนาะ ศรัทธาญาติโยมจากทุกตี้ทุกแห่ง กู้บ้านกู้จอง นับไปแล้วอ่านไปแล้วมันนักล้ำ ตี้เอาโฮงตานไปก็ดี ตี้เป๋นคณะทัวร์บุญนำกั๋นไปแอ่วก็ดีเนาะ ทุกตี้ทุกแห่ง อาตมาภาพขอขอบคุณ ขอบคุณทุกๆ ท่าน แตนครูบาอาจารย์ ขอหื้อทุกท่าน บุญกุศลตี้เฮาทำร่วมกั๋นในครั้งนี้ จดจ๋ำไว้ เป๋นความทรงจ๋ำตี้ดีแก่ต้านเจ้าตังหลาย มีก๋านมีงานตี้ใด เฮาจะบ่ละบ่ลืมกั๋น อาตมาภาพปวารณาตั๋ว เป๋นผู้ฮับใจ๊ครูบาอาจารย์ และขอสงเคราะห์ศรัทธาญาติโยม ต๋ามก๋ำลังตี้มีอยู่ จะจ้วยเหลือก๋านงานของคลื่นสีขาวไปอย่างอี้ จะดูแลศรัทธาญาติโยมกับครูบาอาจารย์ไปอย่างอี้เรื่อยไป จะสร้างคุณงามความดี จะปฏิบัติต๋น ปฏิบัติตั๋ว สมกับเป๋นสมณะศิษย์ของพระพุทธเจ้า สิ่งใดตี้เป๋นประโยชน์แก่ตั๋วก็จะทำหื้อเถิงตี้สุด เป๋นประโยชน์แก่ส่วนรวมก็จะทำหื้อเถิงตี้สุด ศรัทธาอี่ป้ออี่แม่ตังหลาย ขอหื้อบุญตี้เฮาทำกั๋นในคราวครั้งนี้ ตี้ครูบาอาจ๋ารย์ได้นำเยียะนำสร้างหล่อเตียนครั้งนี้ ตี้ศรัทธาญาติโยมได้ร่วมด้วยจ้วยกั๋นในครั้งนี้ จงเป๋นบุญตี้มาทำหื้อศรัทธาอี่ป้ออี่แม่ตังหลาย และลูกหลานของต้าน อยู่ดีมีสุข อายุมั่นขวัญยืน พยาธิอาพาธ หื้อมันห่อม หื้อมันหาย หื้อมันเสี้ยงไปเหีย หื้อมันลาย มลายไปเหีย นับแต่นี้ไปหน้า หื้อมีดวงต๋าหันธรรมของพระสัมมาสัมพุทธเจ้า มีแสงสว่างปรากฏขึ้นในต๋นในตั๋วในจิตในใจ๋ของอี่ป้ออี่แม่ ขจัดปัดเป่าภยันอันตราย หื้อมลายหายไปเนาะ หื้อต้านเจ้าตังหลายอยู่ หื้อมีใจ๋ไป หื้อมีโจ้ ผ้าแพ้ข้าศึกศัตรู อายุมั่นยืนยาว 120 ขวบเข้าวัสสา ได้อยู่ก้ำจูวาระพระพุทธศาสนาของพระสัมมาสัมพุทธเราเจ้าตลอดไปทุกภพทุกชาติ จงเป๋นผู้บริบูรณ์ไปโดยทรัพย์สิ่งสลิงคาร หาประมาณบ่ได้ อยู่ดีมีสุขกั๋นกู้ผู้กู้คนเนาะ อาตมาขอบคุณ ขอบคุณด้วยหัวใจ๋ของอาตมาเน่อ ศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ อ่ะ ขอผ่อเวลา เล็งเวลากำ โอ้ ตี 3 52 นาที ขอพักเบรกหื้อศรัทธาญาติโยมโทรมาสักหน่อยเนาะ ใผตี้ตื่นแล้ว เอ้า โทรมาเลย 0808844173 ขอฮับสายสัก 10 สายก็แล้วกั๋น ก่อนตี้จะพักเนาะ 0808844173 ใผตื่นมาแล้ว อ่ะ มาฟังน้ำฟังธรรมกั๋น แล้วก็โทรเข้ารายก๋านมาได้เนาะ 0808844173 0808844173 มาแล้ว แม่สายทอง แม่สายทอง ได้ปะกั๋นก่อ ฮะ ฮะ โอ้ เจ้า อี่แม่ปะกั๋นอยู่เนาะ วันนั้นเนาะ ปะกั๋นเจ้า เออ เจ้า ฝากกั๋นวัดห้างต่ำเจอวันก่อเจ้า เออ เจอแล้ว อี่แม่ เปอะ เจอ หลวง ข้าหัน บ่ได้หันสักกำอ่ะ โอ้ อันเนาะ อันมันบ่มีอันเวลาตี้จะหื้อครูบาอาจ๋ารย์เปิ้น เจ้า คนนักหลายแล้วไปเนาะ เจ้า เจ้า เอาไว้ต๋อนดำหัวแหมกำ เจ้า เนาะแม่เนาะ เออ ขอบคุณอี่แม่เนาะ ปลื้มใจ๋แต๊ อาจ๋ารย์น่ะ เปิ้นว่าสามัคคีนั้นมีค่ามหาศาลน่ะ ตลอดกาลก่อกึ๊ดประเสริฐผล พลังงานสร้างโลกให้โสภณ พลังคนช่วยรัฐพัฒนา 1 บวก 1 บวก 1 ก็ถึงล้าน สมัครสมานดวงใจไว้เถิดหนา มันสมองกับสองมือคือศรัทธา ย่อมฟันฝ่าอุปสรรคถึงหลักไซนะเจ้า อนุโมทนาตวยเนาะ สาธุ สาธุ เจ้า ขอบคุณ ขอบคุณ เจ้า เจ้า วันหลังจะ ปลื้มใจ๋ ปลื้มใจ๋เจ้า วันหลังจะไปแอ่วหาแม่ตี้บ้านเน่อ เจ้า มาเน่อ หนังสือแม่เตรียมไว้นี่เป๋นตะกร้านะเจ้า จะถวายหนังสือธรรมะเจ้า เจ้า เดี๋ยวจะไปแอ่วหาแม่เถิงบ้านปะ สาธุ สาธุแม่ เจริญปอนแม่ ลูก แม่ตื่นแต่เจ๊าแล้วฟังลูกอะ โอ้ ดีก่ะ สาธุเน่อแม่เน่อ แม่จะไปวัด แม่ดีใจ๋ตวยเน่อ สำเร็จด้วยดีนะลูกเน่อ เจ้า สาธุบุญเน่อแม่ อยู่ดีมีสุขเจ้า แม่เน่อ เจ้า สาธุ สาธุ ได้บุญตวยกั๋นเน่อ เจ้า เจ้า สาธุ บุญฮักษาเจ้าแม่ ลูก ไปกึ๊ดนักเน่อ สำเร็จด้วยดี ยายดีใจ๋เนาะ แม่ดีใจ๋ลูก บ่กึ๊ดนัก บ่กึ๊ดนัก สาธุแม่ โยมแม่ สาธุ เจริญปอนแม่อุ๊ยอิน แม่สาบสะเมิง โอ้ น้องสาว น้องสาว น้องหล้า ว่าจะฟังรายการตี้เปิ้นถ่ายทอดวิทยุ แม่อุ๊ยบ่ได้ยิน โอ้ ยัง 104 นั่นน่ะ บ่ได้ยิน โอ้ โอ้ย ยังใดบ่ได้ยินน่ะ มันยังใด บ่ได้ยิน เจ้าหาตี้ไหนจึงบ่ได้ยินก็ น่ะ กำนี้ กำนี้บ่ต้องละท่าถ่ายทอดอะ มาเลย เอามันบ่มีใผไปตวย ไปคนเดียว วันหลังบอก บอกเฮยจะเอารถเคี่ยงไปฮับ เอ้ย บุญฮักษา อนุโมทนาตวยเน่อ สาธุ ขอบคุณแม่อุ๊ยอิน แม่สาบสะเมิงนะ แม่คำนวณดินดำ เจริญปอน อี่แม่ เจ้า ข้าพเจ้าเจ้า วันนั้นไปหันคนหลาย ขนคิงบ่ลุกอะ โอ้ น่ะกะเนาะ บุญแต๊เนาะแม่เนาะ ได้หัน ได้ร่วมกิจกรรมตวยกั๋นเนาะ น่ะกะ โอ้ เป๋นหน้าบุญขนาดอะ จ้ะ แม่เอาซองเตียน ปัจจัยตี้แม่บอกนี่เตียนแม่เอาไปใส่หีบปู้นนะ นั่นกะ ไปหื้ออาจ๋ารย์กำ โอ้ ไปหื้ออะ โอ้ โธ่ๆๆ มาหื้อเฮากู้คนต๋ายนะ บางพ่องจะมึก เจ้าของอาจ๋ารย์นึ่ง ตึงเนาะ หน้าดำตำเดียวนี่แม่ ตากแดดลำไป แต่ว่ากั๋นหลายวันนะ แต่ซ่อมมันก็ได้กั๋นหลายนะ กว่านั้นรถเครื่องไปเจ้า โอ้ เจ้า เจ้า แม่ สาธุเจ้า เจ้า วันตี้ 25 ไปปะกั๋นแจ้ซ้อนนะแม่ 25 นี่แจ้ซ้อนเปิ้นหล่อศรีดอนมูลเนาะ หลวงปู่ก็มาเนาะ เจ้า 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 แม่จะไปกาเนาะ สาธุเนาะ ไปจ้วยกั๋น เจ้า จ้วยกั๋น เปิ้นจ้วยเฮา เฮาจ้วยเปิ้นนะกะแม่ เจ้า เจ้า ไปอีกก็ดี หมู่ตี้เปิ้นมีปัญญาไป เปิ้นก็ได้ไปเนี่ยเนาะ เจ้า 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 สาธุนะแม่เนาะ ขอบคุณแม่หลายๆ เจ้า เจริญปอน 4240 นมัสการเจ้าอาจ๋ารย์ อี่แม่จากไหนเจ้า เมืองฝางเจ้า โอ้ เมืองฝาง วันตี้ 13 ปะกั๋นนะ เจ้า อันนี้แม่หยัง อ๋อ แม่ลักษณาพรเจ้า โอ้ แม่ลักษณาพร วันตี้ 15 ตะวาซืนนี่ไปก่อน่ะ ไปเจ้า ไปเจอโยมกนก อ๋อ โยมกนกพิษเนาะ อี่แม่อยู่ห้วยงูในเนาะ เจ้า ห้วยงูใน วันตี้ 13 ปะกั๋น ไปกิ๋นข้าวงายปู้นเนาะ เจ้า ไปกิ๋นข้าวงาย ไปกิ๋นข้าวงายกับหมี่ผัดเมืองฝางตี้ปู้นน่ะ เจ้า ไปแอ่วอันสถาบันธรรมาภิวัฒน์แหมกะ อ๋อ แวะก่อนแล้วก็เข้าไปตี้วัดอาจ๋ารย์เจ้า อ๋อ ไปแวะปู้นก่อนเนาะ โอ้ ไปแสดงว่าไปพร้อมกับต้านอาจ๋ารย์สาธิตเลยเนาะ อ๋อ เปิ้นตวยมาทีหลังกะเจ้า โอ้ ดู มันต้องกลัวกันตาย โอ้ ดีละ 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 ขอบคุณนักๆ เนาะ ปี้น้องห้วยงูในนะ บ่ฮู้จะขอบคุณอย่างใดละ ขอบคุณโดยหัวใจ๋ก็แล้วกั๋น มีก๋านมีงานจ้วยกั๋นตลอดเนาะ เป๋นญาติกั๋นละเนาะ สาธุเนาะ เจ้า สาธุ นมัสการเจ้า สาธุ อี่แม่เจ้า เจริญปอน โยมแม่สีทรเสียงดี เจ้า ไหว้สาเจ้าต้านมหา บ่ได้ไปตวยเปิ้น แล้วก็ได้ตวยเปิ้นกั๋นน่ะ ได้มาหยังแน่ โอ้ เปิ้นโฟดไปตะวาบ่ผ่อน่ะ ตะวาไปเจียงใหม่อะต้าน โอ้ สมควรนะ คนมีโจ้ นั่นน่ะ ถ้าตั๋วไป ถ้าอี่แม่มางานบุญก็จะได้นี่มานั่นน่ะ ก็ได้จ้ะ ยกมือไหว้สาแล้วแม่ดูมันจ้ะ ไปผ่อเนาะ ตะวาตู้เอาหยังลง อี่แม่ลงไปผ่อละ อ้าว ตะวาไปเจียงใหม่วันค่ำอะ วันนี้ไปผ่อเหีย เอ้ย ตู้เปิ้นโฟดหยังลงไปหาอี่เนาะ สามก็ปะกั๋นต้าน เจ้า ปะกั๋นแน่นอน สาธุนะแม่นะ เจ้า ไหว้สาเจ้า 13 นี่ไปหลายๆ เนาะ ไชยปราการ ถ้าไปหน่อยนี่ บ่หื้อไป ขึ้นไปพระบาทอุดมอะ เจริญปอนแม่สุดแก้ว ศรีลาพร กราบไหว้สาเน่อต้านพระมหาเจ้า เออ ปะ โอ้ อนุโมทนาบุญตวยเน่อ อยู่บ้านฟัง โอ้โธ่ ตื้นตันใจ๋หมด เออ น่ากา หมด ฟังจ๋นจบเลยเน่อเจ้า เจ้า ม่วน ม่วนว่า เออ โอ้ย บุญบ่เถิง บ่ได้ปอยหา อนุโมทนาบุญตวยอยู่บ้านเน่อเจ้า เจ้า สาธุแม่เน่อ เจ้า กราบไหว้สาเน่อต้านพระมหาเน่อ บุญฮักษา โอ้โห มีหอยเต้าแล้วเน่อ เออ เอา อยู่บ้านฟังนี่นะ ปะโตโตโต ม่วนเนาะ โอ้ย ตื้นตันใจ๋ เณรลักษณ์เปิ้นก็ได้อู้ได้จ๋าเมื่อแลงต๋อนแลงวันตี้ไปเถิงวันแรกอะ จ้ะ โอ้โห ฟังตั้งเมื่อวันแรก โผเถิงวันสุดท้าย เจ้า ม่วนแต๊ ม่วนว่าเจ้า กราบไหว้สาเน่อต้านพระมหา สาธุ บุญมี สาธุ บุญมีเรื่องได้ไปสักเตื้อกะเจ้า เออ ไปแน่นอน ไปแน่นอน ปะกั๋นแน่นอนเนี่ย ปะกั๋นใก้ๆ เนี่ย วัดเหล่ามณฑาทิพย์เนี่ยเนาะ งานปอยหลวง เจริญปอนแม่สุดแก้ว แม่สุดแก้ว เจริญปอน อี่แม่อยู่ไหนต๋อนนี้ เจ้า อยู่วัดตี้อยู่เจ้า อ๋อ นึกว่าไปต่างประเทศแล้ว อ้าว ไปเถอะเจ้า วันตี้ 19 เจ้า ไปอินเดียกับศรีลังกา อินเดียเจ้า โอ้ อินเดียเน่อ จ๋ำพรรษาอยู่ปู๊น อี่แม่สักพรรษานึ่งนี่ โอ้ ดีละ บุญใหญ่บุญหลวงลูก อี่แม่เน่อ อนุญาตหื้อไป วันนั้นบ่ได้ไปหันทุกต๋นทุกองค์เน่อเจ้า ติดต๋ามฟังอยู่ตลอด ทราบแล้ว เจ้า ว่าอี่แม่กักตั๋วอยู่ เจ้า เจ้า บ่อยาก ได้ไหว้พระสวดมนต์เจ๊าแลงตวยหมดเจ้า โอ้ ดี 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 เจ้า เจ้าปิดรายก๋านน้องเจ้าขุน ฮ้องเพลงจ๋นทุก โอ้ มีท่านอาจ๋ารย์บางคนกับญาติโยม นักหาวน้ำต๋าไหลเข้าอะ โอ้ ล่ะ มีคนหาวอยู่กะ หันหมดเลยเจ้า เออ ติดต๋ามอยู่ตลอดเจ้า หันคนน้ำต๋าไหลตวยกะ โอ้ เจ้า หันอยู่เจ้า โอ้ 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 สุมาอภัยเต๊อะเนาะ กัดอกลงไป เจ้า ก็ยังไงอะ มันใจ๋บ่ได้ไป อันโตบ่ได้ไป ใจ๋จะไปอยู่เจ้า สาธุ บุญฮักษาอี่แม่เน่อ ติดต๋ามอยู่ตลอด เจ้า จ๋นว่าหลวงต๋าโดยได้ ขอบคุณเนาะ หื้อปอนเนาะ เจ้า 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 สาธุ สาธุเน่อเจ้า เจ้า อี่แม่ ไปโดยดีเนาะเจ้าเนาะ เจ้า ขอแม่เดินทางปลอดภัยเน่อ ไปต่างประเทศ ไปอินเดีย ไปจ๋ำพรรษาปู๊นแม่กันธนีเนาะ สาธุแม่ เจริญปอน ป้อหนานประเสริฐนาน้อย ไหว้สาครับ ลูกพระอาจ๋ารย์ครับ ติดต๋ามรับฟังอยู่เน่อ ตั้งแต่เจ๊านะครับ ฟังเทศน์ฟังธรรมกว่ากับพระตวยม่วนครับ จ้ะ ป้อมได้มาสักกำ เดี๋ยวจะไปเมืองน่านสักปี๋ ป้อไปก็มีใผปาไปนี่ จะไปเมืองน่านกั๋นสักปี๋ เออ จ้ะ จะไปแอ่วหาอี่ป้อเมืองน่านสักปี๋เน่อ ครับ เออ ปี๋หน้า ว่าวัดนาแดงนี่ วัดนาแดงตำบลยะสะ วัดนาแดงครับ จ้ะ เป๋นวัดเจ้าคณะตำบลครับ จ้ะ สาธุป้อเน่อ ครับ ก๋ำลังใจ๋ทางอันลูกพระอาจ๋ารย์นะครับ ขอหื้ออยู่เย็นเป๋นสุข อายุวัฒน์ยืนยาว เป๋นร่มโพธิ์ใสแก่ป้อต่อไปเน่อลูกเน่อ สาธุ สาธุ บุญฮักษาอี่ป้อเน่อ เจริญปอนแม่สายฝน หนองผาขาว หนองผาขาว ไหว้สาเจ้า เจ้าอี่แม่ อนุโมทนาบุญตวยเน่อ โอ้ คนได้แต่ได้ว่าเนาะ ก็อันมีแบ่งไปหลายตี้อยู่อี่แม่ ยังบ่ได้สรุปจ้ะเนาะ ก็ดีอยู่เจ้า เออ หื้อโรงเรียนส่วนนึ่ง ส่วนสถานีส่วนนึ่ง หื้อต้านอาจ๋ารย์เปิ้นบริหารเนาะ เจ้า เจ้า ขอบ ย่ามได้ไปตี้เปิ้นนะ เออ บ่เป๋นหยัง บ่เป๋นหยัง เจ้า เจ้า อี่แม่ เจ้า สาธุ สาธุ เจ้า ปี้น้องหนองผาขาว เจริญปอนแม่ดวงดีนารัตะ สายสุดท้ายเน่อ ศรัทธาตังหลาย 10 สายไปละ เจริญปอนแม่ เจ้า นั่นแหละ ฮะ ยังบ่ไลน์มาหื้อแม่ละ หยังก็ ยังบ่ไลน์เลขมาหื้อแม่ละ โอ้ อี่แม่ถ้าไปนั่งไลน์อยู่หั้น ต๋ายอะ ต๋าลายหมดอะกะ เพราะบางคน บ่ได้กิ๋น ซื้อเหมือนกั๋นละ ซื้อไปเลย บ่ได้กิ๋น โอ้ เนี่ยเปิ้นอัน นี่ก็บ่ใจ้บอกเลขด้วยเนี่ย เปิ้นบอกเลขวัดบ่ได้น่ะ เขาไปซื้อคนเดียวเขา เขาก็ถูกคนเดียวเขาอะกะ เออ เจ้า ได้ ได้บุญก็สาธุละ เออ แม่ได้บุญแล้วเนาะ เออ จ้า หอมไปแล้วได้บุญแล้ว ได้หลายแล้วเปิ้นก่ะ จ้า สาธุ ขอบ เจริญปอนนะอีแม่นะ เจ้า สาธุเจ้า สาธุเจ้า อ้าว เจริญปอนแม่จันสม มณีจักร หลังกาดแม่สาว นมัสการเจ้า โอ้ ขออนุโมทนาบุญตวยเน่อ ม่วนแต๊ม่วนว่าเนาะ เจ้า งานเปิ้นเนาะ เจ้า อีแม่ ใหญ่บุญหลวงแต๊ๆ อัน เจ้า แม่ก็อยู่บ้านน่ะ ฟัง นั่งไหว้ตะฮอดจ๋นเปิ้นหยาดน้ำไหว้ตานเรียบร้อยเจ้า โอ้ ดีกั๋นเนาะ เจ้า เจ้า ได้หอมเปิ้นไปเหียตาห้า เจ้าแม่ ห้าอันนี้เนาะ เจ้าแม่ โอ้ ดีละเน่อ ขอบคุณอี่แม่หลายๆ เน่อแม่เน่อ เจ้า บุญฮักษาหื้อแม่อยู่ดีมีสุขเจ้า เจ้า เจ้า สาธุ สาธุ เอ้า เจ้า เอ้า ศรัทธาญาติโยมพักก่อนเน่อ แม่ขันแก้ว ขอแม่ขันแก้วเป๋นสายสุดท้ายเน่อ โอ้ย ขอโมทนา สาธุ โอ้ ดีอกดีใจ๋ ม่วนแต๊ม่วนว่า ฟังท่านอาจ๋ารย์เล่าเนี่ย เออ ม่วนหลาย บ่ได้ไปกั๋นนี่ บ่ได้ไป แม่บ่ได้ไป แม่มีธุระตังว่า มันมีศพใก้บ้านน่ะเจ้า โอ้ เจ้า เจ้า เนาะ วันหน้าก่อยปะกั๋น ก่อยไป โมทนาสาธุตวยเน่อ วันตี้ 13 ก่ะ 13 ไป เจ้า ไปตานตวยกั๋นเนาะ ถ้ามีโอกาสไปตวยกั๋นเนาะ เจ้า เจ้า ไปอยู่ เจ้า เออ พระบาทอุดมนี่ไปแน่นอนเจ้า เจ้า ดีแล้วเน่อ สาธุ ขอบคุณอี่แม่เน่อ เจ้า ก็ดีใจ๋ท่านเจ้า สาธุ สาธุ เอ้า ศรัทธา ขอพักกับก๋านโทรก่อนเน่อ อี่ป้ออี่แม่ตังหลาย อาตมาขอพักดื่มน้ำสักกำ แล้วค่อยกบปุบปะกั๋นในชั่วโมงต่อไป หลายเนาะ ฟังเพลงเกี่ยวกับก๋านเดินธุดงค์ ก็นึกเถิงต๋อนอันไปเดินธุดงค์ มีศรัทธาหลายคนตวยกั๋น ฟังเพลงนี้แล้วก็อี่แม่ไห้ไปตวยนะ ท่านอาจ๋ารย์ว่า ไห้อะหยัง อินดูท่าน นึกว่าเฮาไปลำบากเหมือนพระธุดงค์นั่นกั๋นเนาะ พระธุดงค์ในเนื้อเรื่อง ก็น่าดีอินดูเนาะ น่าดีอินดูเหมือนกั๋น ไปปะแผวผี อาตมานี่บ่ปะนะศรัทธา มีเสียงเศร้าๆ แซ่วๆ แต่เป๋นหนูเป๋นในมีก่ะเนาะ แต่ว่าผีเป๋นตั๋วเดินมาหาโมงๆ มี หมาไล่เห่าไล่ฮ้อมนี่มี แต่บ่หันตั๋วเปิ้น ก็บ่นับว่าเป๋นผีเนาะ ถ้าเฮากั๋วก็ลอกตั๋วเก่า ปี๋หน้าก็จะเดินแหมอยู่เนาะ ศรัทธาบางคนว่าตึ้มมาบ้านตังเพศแล้ว ท่านอาจ๋ารย์ใค่หันอาจ๋ารย์เดินมาตังเพศ ปี๋นี้ก็จะมีเวลาก็จะเดินเหมือนกั๋น ศรัทธา ออกวสาแล้วก็ ต๋อนนี้ยังบ่ได้เข้าเตื้อ ฟังว่าเตื้อเนาะ ออกวสาแล้วก็งานสะปะ งานเนี่ย งานครูบาอาจ๋ารย์ งานฉลอง เฉลิมฉลอง งานปอยหลวง เหล่ามณฑาทิพย์ งานเข้ากรรม งานเข้ากรรมของตี้เหล่ามณฑาทิพย์นี่แหมเนาะ จะซื้อตี้ดินของเหล่ามณฑาทิพย์นี่ตวยเนาะ ศรัทธา ได้อู้ได้จ๋ากั๋นเนาะ เมื่อต๋อนตี้ประชุมหารือกั๋นเรื่องอันก๋านหล่อเตียนว่า หลังจากหล่อเตียนแล้วก็อู้เรื่องตานเตียนนะ ต๋อนนี้อู้ได้ละ ตานเตียน ตานเตียนวันตี้ 13 สิงหาเนาะ ศรัทธาป้อแม่ตังหลาย 13 สิงหา เดือนนี้กรกฎาก็เดือนหน้าเนาะ วันนี้ 17 ก็แหม 20 กว่าวันเนาะ แหม 20 กว่าวัน ก็จะเถิงวันตี้เฮาจะได้ไปตานอันเตียนตวยกั๋น ต๋อนนี้เตียนหลวงปู่เอาไปแกะแบบ ไปตกแต่งตี้ม่อนจอมผ่อ เดี๋ยววันพูกวันฮือนี่จะไปแอ่วผ่อตี้หลวงปู่เปิ้นแกะแล้วเป๋นอย่างใดพ่องเนาะ ตี้ม่อนจอมผ่อ กราบในเมตตาหลวงปู่เน่อ ดูแลเป๋นภาระธุระในเรื่องนี้หื้อนะ เฮาจะได้เอาเตียนเก้าเล่มตี้ได้หล่อเรียบร้อยไปตี้ ไปถวายตานตี้วัดพระบาทอุดมน้ำบ่อสวาในวันตี้ 13 ศรัทธาญาติโยม หลวงปู่ดูแลเรื่องนี้เนาะ ขอบคุณ ขอบคุณหลวงปู่เป๋นอย่างสูง ศรัทธาอี่ป้ออี่แม่ตังหลาย พระพุทธองค์ได้ตรัสว่า คนเฮาเกิดมาแล้วต้องต๋าย ชีวิตเป๋นของน้อย ชีวิตเป๋นของน้อย อยู่บ่เมินบ่นาน บ่เถิง 100 ปี๋ บ่เถิง 100 ปี๋ ศรัทธาญาติโยม ปี๋นึ่ง 365 366 วัน กำเดียวก็หมดปี๋ กำเดียวก็หมดปี๋ วันคืนล่วงไปล่วงไป บัดนี้เราทำอะไรอยู่ เธอตังหลายทำอะหยังอยู่ เธอทั้งหลายจงอยู่ในความบ่ประมาท พระพุทธองค์ได้ตรัสทรง ทรงตรัสเตือนสาวกพุทธศาสนิกชนอยู่ตลอดเวลา เรื่องความบ่ประมาท ศรัทธาอี่ป้ออี่แม่ตังหลาย เพราะอะหยัง เพราะว่าชีวิตเป๋นของน้อย มันมีน้อย แล้วทุกคนจะต้องต๋าย แต่หมู่เฮาตังหลายใจ๊ชีวิตเหมือนกับว่าเฮาจะเป๋นอมตะ เพราะกึ๊ดว่าเฮาจะบ่เป๋นอะหยังแน่ๆ เอง แต่จริงๆ แล้วมันบ่ใจ้นะ ศรัทธาญาติโยม เฮาใจ๊ชีวิตเหมือนกับว่าเฮาจะบ่ต๋าย จะเป๋นอมตะ แต่จริงๆ แล้วชีวิตเนี่ย มันจะต้องมีความต๋ายเป๋นตี้สุด จะต้องต๋ายบ่วันใดก็บ่วันนึ่ง ความต๋ายบ่มีนิมิต บ่มีเครื่องหมาย นิมิตก๋ำหนดไว้ เครื่องหมายก๋ำหนดไว้ จะต๋ายวันใด ปี๋ใด เดือนใดนี่บ่มี ศรัทธาอี่ป้ออี่แม่ตังหลาย เฮาบ่ฮู้ ฮู้แต่วันเกิดนะ วันต๋ายนี่บ่มีใผฮู้สักคน องค์พระสัมมาสัมพุทธเจ้าและพระอรหันต์เจ้าตังหลายเท่านั้นตี้จะทรงทราบ จะฮู้ โดยญาณวิธี โดยต๋าทิพย์นะ โดยจิตตี้เปิ้นสามารถจะฮู้เรื่องราวของอนาคตได้ แต่หมู่เฮาปุถุชนตังหลายเนี่ย ผู้มีในต๋าเป๋นยังบ่สะอาดบริสุทธิ์นะ ยังมีความมืดบอดอยู่ในขันธสันดานนั้น เฮาบ่สามารถจะฮู้ได้ว่าเฮาจะต๋ายบ่าใด วันเวลาของเฮาเหลือแหมเต้าใด บ่มีใผฮู้ เหมือนกับจุดเตียนไว้แล้วน่ะ เตียนชีวิตของแต่ละคนเนี่ย ศรัทธา ถ้าเฮาเปรียบชีวิตเป๋นเตียนเนาะ ก็เป๋นแท่งเตียนประมาณสักคืบนึ่งเนี่ย ประมาณสักคืบนึ่งเนี่ยนะ จุดไปแล้วนะ ถ้าเฮาจุดเตียนต๋ามไปแล้วเนี่ย ศรัทธา มันก็จะมอดไป มอดไป ไฟตี้มันลุกตี้เป๋นเปลวเตียน มันก็จะไหม้แท่งเตียนลงไปเรื่อยๆ ลงไปเรื่อยๆ ลงไปเรื่อยๆ ชีวิตของเฮาก็เหมือนกั๋น เมื่อจุติ เมื่อเกิดมาเป๋นคนแล้ว อู้แว่ อู้แว่แล้ว ก็จะเดินไปเหมือนกับเตียนตี้ไหม้ ไฟตี้ไหม้เตียนลงไปเรื่อยๆ ลงไปเรื่อยๆ จาก 1 วันก็เป๋น 2 วัน 3 วัน เป๋น 1 เดือน เป๋น 1 ปี๋ เป๋น 1 ขวบ 2 ขวบ 3 ขวบ เติบโตขึ้นมา บ่าเดี่ยวนี้หลายขวบแล้ว อาตมานี่ 60 ขวบ อี่ป้ออี่แม่หลายต้านก็ 70 80 100 บางต้านก็เถิง 100 ก็มีนะ ฟังรายก๋านเฮาอยู่นี่ ได้ผ่านวันผ่านเวลาอย่างมานัก สมัยเฮาเป๋นละอ่อนหนุ่มๆ น้อยๆ อย่างต่างๆ นะ ผ่อไปตางหน้า โอ้ เวลาเหลือนักอยู่ ใค่เยียะหยังก็เยียะ ใค่ทำหยังก็ทำเนี่ย ศรัทธา เปิ้นบอกห้ามบอกเห็น บ่ต้องฟังเต๊อะ เล่นก่อน เยียะหยังก่อน บางคนเถิงวัยทำก๋านทำงาน โอ้ ยังมีเวลาทำอยู่เยอะ บ่สนองขงขวายทำก๋านทำงานเก็บหอมรอมริบ โอ้ พอแก่เฒ่าขึ้นมา พอจะเก็บหอมรอมริบ จะทำก๋านทำงาน บ่มีเรี่ยว บ่มีแรงแล้ว หาก่ำปอใจ๊ หาก่ำปอจ่าย หนี้สินมากล้นพ้นตั๋ว เพราะมัวแต่ประมาทในก๋านทำก๋านทำงาน มัวประมาทในก๋านใจ๊ชีวิต ลุ่มหลงอบายมุขต่างๆ ตี้เปิ้นบ่หื้อไปก็ไป ตี้เปิ้นบ่หื้อกิ๋นก็กิ๋น ตี้เปิ้นบ่หื้อเยียะก็เยียะ เนี่ย ศรัทธา บางพ่องนี่เปิ้นบอกว่า โอ้ ชีวิตเฮาเป๋นของน้อย ควรจะสั่งสมปุญญาบารมี สั่งสมบุญ สั่งสมกุศลไว้ แต่เฮาก็บ่เอา เฮาก็บ่เยียะ เฮาก็บ่ทำ กึ๊ดว่าวันนึ่งเถิงจะทำ เนี่ย คนเฮา ศรัทธาญาติโยม เมื่อเฮาเนี่ยบ่ฮู้ว่าเฮาจะต้องต๋าย เฮากึ๊ดว่าชีวิตเฮาจะเป๋นอมตะ เหมือนกับใจ๊ชีวิตไป ใจ๊ชีวิตไปแต่ละวันเนี่ย เหมือนกับตั๋วเก่านี่จะอยู่ยงคงกระพันเป๋นหมื่นๆ ปี๋นะ ก็เลยอันเอาทุกอย่างมาไว้ตี้ตั๋วเฮา เหมือนกับว่าสะสม สะสมเนาะ หาเงินหาทอง หาทรัพย์สินมาไว้หื้อตั๋วเก่า สะสมไว้ สะสมไว้ บางคนมีเป๋นพันๆ ล้าน เป๋นแสนๆ ล้าน ศรัทธา บ่ฮู้จักปอ ได้แล้วก็จะเอาแหม ตั๋วเองอยู่ดีสบายแล้ว เออ ก็อยากจะหื้อลูกหลานก๋านต๋ามมาอยู่ดีสบาย บางพ่องนี่หาทรัพย์สินเงินทองมาโดยก๋านฉ้อ โดยก๋านโกง โดยก๋านเอารัดเอาเปรียบผู้อื่น แล้วก็ขี้จี้ขี้ถี่ตระหนี่ถี่เหนียว บ่ยอมแบ่งปันหื้อกับใผ บ่ยอมจ้วยเหลือใผ ศรัทธาจะหันว่าเศรษฐีตังหลายแม้แต่เรื่องในชาดกนะ โอ้ หวงทรัพย์สมบัตินะ สอนลูกสอนเต้าทุก 7 วัน ฮ้องลูกมาบอกมาสอน ว่าจะไปใจ๊จ่ายทรัพย์หื้อมันเปือง ต้องหามาหื้อได้นักกว่าตี้จ่ายไป จะไปใจ๊จ่ายเปือง สอนลูกตลอด สอนหลานตลอด กิ๋นข้าวกิ๋นป๋าก็บ่แหนม กิ๋นของดีๆ ลำๆ เพราะมันแปง กิ๋นแต่ของถูกๆ เป๋นของตี้ราคาบ่แปง ราคาบ่สูงหยัง ทั้งๆ มีเงินเป๋น 80 ล้าน เป๋น 800 ล้าน 8,000 ล้าน 8,000 ล้าน 800 ล้าน 80 ล้าน 8 โกฏิ 80 โกฏินี่นะ โกฏิมันเหม็ดแต่เป๋นตะหื้อหมด บ่ยอมใจ๊ บ่ยอมจ่าย พอจะต๋ายมา ก่อนจะต๋ายเอาทรัพย์สมบัติไปฝังไว้ ไปซ่อนไว้ กั๋วมันหมดมันเสี้ยง กั๋วลูกหลานมันบ่จ้างใจ๊ เอาไปซ่อนไว้ ศรัทธา เอาไปเอามาต๋ายละ พอต๋ายไปแล้ว โอ้ อย่างใด พอต๋ายไปแล้วละอัตภาพจากเป๋นมนุษย์ไปแล้ว ไปเกิดเป๋นสุนัข ไปเกิดเป๋นหมาในบ้านหั้นน่ะ ในบ้านของตั๋วเก่าน่ะ ไปเกิดเป๋นหมาโตนอยู่ในหั้น ซึ่งพอเกิดเป๋นหมา จะบอกลูกบอกเต้าอย่างใด จะบอกครอบครัวอย่างใดว่า นี่ฮะ นี่ป้อสูนะ เลี้ยงดีๆ นะอี้เนาะ หมามันปากบ่ได้หรอก มันก็ไปเขวิบาก บางวันก็ได้กิ๋น บางวันก็บ่ได้กิ๋น นั่งอยู่ต๋ามปื้นอัน ไปอยู่เต๋มปื้นตี้แค่นั่งของลูกอ่ะ ลูกได้เป๋นเศรษฐีต่อ ป้อก็ไปเป๋นหมานอนอยู่แค่ นอนอยู่ปื้นเตียงปื้นตั๋งหั้น พระพุทธเจ้าไปบิณฑบาตได้ไปปะเข้าใส่ ก็เลยอันได้บอกความจริงว่าอันหมานั้นน่ะนะ คือป้อของเธอตี้เป๋นเศรษฐีตี้ต๋ายไปนะ ทีแรกลูกบ่เจื้อ ก็เลยไปบอกหมาตั๋วนั้น ถ้าเธอเป๋นเศรษฐีจริงเนี่ย ไปผ่อละขุมทรัพย์ตี้เธอซ่อนไว้มีตี้ไหน หมาก็ไปดมจุดตี้ฝังขุมทรัพย์ไว้ห้าตี้ ศรัทธา เศรษฐีก็ลูกของเขานั้นก็หื้อคนใจ๊ไปขุดผ่อมีแต๊ ศรัทธา ก็เลยได้เจื้อพระพุทธเจ้า เนี่ยคนศรัทธาตังหลาย คนตี้หาทรัพย์สินเงินทองมาสะสมไว้ สะสมไว้เหมือนตั๋วเองจะใจ๊เป๋นร้อยร้อยจาติ จาตินี้มีบ่ใจ๊ ใจ๊จ่ายเตตาน ใจ๊กิ๋น ใจ๊ไว้ ใจ๊ดูแลครอบครัว ใจ๊ดูแล ใจ๊ทำบุญทำกุศลหาผู้ตี้ล่วงลับไป บ่ฮู้จักในก๋านใจ๊จ่ายเตตาน บ่ฮู้จักในก๋านสะสมเสบียงไว้หื้อกับตั๋วเก่า พอตั๋วเองเถิงเวลาต๋ายไป โอ้ ก๋ายเป๋นวิบาก ก๋ายเป๋นหมา เป๋นหมู ก๋ายเป๋นหนู เป๋นไก่ ก๋ายเป๋นงู เนี่ย มาเฝ้าทรัพย์สมบัติหั้น บางพ่องต๋ายไปก็เป๋นคนตี้อนาถายากจ๋น ศรัทธา ทรัพย์สมบัติตี้เฮาหามาในอัตภาพนี้ มันใจ๊สำหรับจาตินี้เท่านั้นนะ มันบ่สามารถจะติดต๋นติดตั๋วเฮาไปในสัมปรายภพในจาติหน้าได้ ลูกหลานเขาก็มีปัญญาของเขาจะฮิจะหาเขา เฮาหามา เฮาก็ใจ๊จ่ายเตตานของเฮา ใจ๊กิ๋น ใจ๊ไว้ ใจ๊ดูแลตั๋วเก่า บ่ใจ้ว่ากอบโกยเอาจ๋นว่า โอ้ เต้าใดก็บ่ฮู้จักปอ เต้าใดก็บ่ฮู้จักปอ สนองกิเลสตั๋วเก่า บางคนนี่ยอมตี้จะทำผิดศีลผิดธรรม ฉ้อโกงเปิ้นก็เอา ทั้งๆ ตี้ฮู้ก็ฉ้อโกงเอา พอฉ้อโกงเปิ้นมาได้ก็ปลอบใจ๋ตั๋วเก่าว่าเป๋นกลยุทธ์ตางก๋านค้า ว่า ศรัทธา เป๋นกลยุทธ์ตางก๋านค้า ว่าอั้นนะ นั้นคือเอาเปรียบนะ ไปเอาเปรียบเปิ้น รังแกเปิ้น บางคนนี่ก๊าขายอย่างเดียวกั๋น โอ้ คนนี้เป๋นคนตี้หัวหมอ เป๋นคนตี้เป๋นนักเลง ไปข่มไปขู่เปิ้น บ่หื้อเปิ้นได้ก๊าได้ขาย ตั๋วเองก๊าอยู่คนเดียว ได้ก๋ำไรอยู่คนเดียว แบบนี้ก็มี บางคนนี่ก๊าขาย กู้ก๊าตวยกั๋น ก็ไปคดไปโกงเปิ้น ฉ้อโกงเปิ้น จ๋นเปิ้นสูญเสียทรัพย์สมบัติไป แย่งชิงเอาของเปิ้นก็มี ศรัทธา เพื่อจะมาสร้างฐานะหื้อตั๋ว เพื่อจะเอามาเปาะตี้ตั๋ว ก็กึ๊ดว่าจะใจ๊ไปตลอดหลายร้อยจาติก่ะ แต่ความจริงคนเฮาอายุมันเถิง 100 เนาะ 100 คนนี่หาได้น้อยแล้ว ศรัทธา ตี้เกิน 100 ไปก็บ่นัก อายุนักแล้วสุขภาพเอย อะหยังเอยเนาะ ศรัทธาญาติโยม สตางค์มีนักเต้าใด บ่สามารถจะซื้ออายุไว้ได้ บ่สามารถจะแลกกับพญามัจจุราช จ้างพญามัจจุราช หั้งเอาเฮาไปเต๊อะเนาะ เฮากำลังม่วนอยู่อี้นะ บ่สามารถซื้อความเป๋นหนุ่มเป๋นสาวได้ มีแต่ความเสื่อมไป มีแต่ความสิ้นไปอยู่ตลอดเวลา เป๋นละอ่อนก็แก่ขึ้นมาเป๋นละอ่อนใหญ่ เป๋นละอ่อนใหญ่แก่ขึ้นไปเป๋นหนุ่มเป๋นสาว แล้วก็เป๋นป้อบ้านแม่บ้าน ก็เป๋นคนเฒ่าคนแก่ วันเวลาตี้ล่วงไป ล่วงไป ไปบ่กลับสักอย่างศรัทธา ไปบ่กลับ มีอะหยังอะ ตี้เปิ้นว่าไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่ป๊นเนี่ย ไปบ่กลับก็คือเวลา ไปแล้วบ่มีกลับนะ วันตี้ 15 กรกฎาคม 2566 ไปแล้ว วันนี้ 17 ละ 16 ก็ผ่านไปแล้ว วันนี้ 17 กรกฎาคม 2566 ก็จะผ่านไปจะเสี้ยงไป ตี๋ 1 ตะกี้ บ่าเดี่ยวตี๋ 4 ป๋ายแล้ว ศรัทธาจะตี๋ 5 แล้ว อันเนี้ยเวลามันกิ๋นเฮามากิ๋น มันกิ๋นตั๋วมันเองตวย กิ๋นสรรพสิ่งในโลกนี้ตวย อาตมากับอี่ป้ออี่แม่ก็ วันนี้เนาะ เสี้ยงไปกี่ชั่วโมงแล้วเนาะ ตี๋ 1 มาจ๋นเถิงตี๋ 4 ป๋ายเนี่ย เสี้ยงไปแล้ววันนี้ ส่วนนั้นคือเสี้ยงไปแล้ว เอาคืนบ่ได้ เอาคืนมาบ่ได้เนี่ย วันเวลามันกลืนกินสรรพสิ่งนะ กลืนกินสรรพสิ่งทุกอย่างนะ ทุกอย่างมันกลืนกิน ไปบ่กลับ เวลานี่ไปบ่กลับ น้ำนี่จะหื้อมันกลับก็กั้นไว้ได้นะศรัทธา หยิ่งไว้ได้ น้ำก็ไหลย้อนกลับได้ แต่วันเวลานี่ไปแล้วบ่กลับ อีกอย่างก็คือสังขารร่างกายของเฮาเนี่ย ผ่านจากวัยละอ่อนก็เถิงวัยรุ่น จากวัยรุ่นมาเป๋นวัยทำงาน วัยทำงานเป๋นวัยคนเฒ่าคนแก่ โอ้ ใค่กลับไปเป๋นวัยรุ่นเนาะ ใค่กลับไปเป๋นบ่าวเป๋นสาวแหมใหม่น้อยนี่ มีใผกลับไปได้สักคนศรัทธา บางคนก็อาจจะไปทำศัลยกรรม ทำหื้อเป๋นหนุ่ม เป๋นหนุ่ม เป๋นหยังขึ้นมาศรัทธา หน้าต๋าเหมือนกับสาว 15 16 เนี่ย เต่งตึงอยู่อี้นะ โอ้ แต่เต่งตึงโดยมีดหมอเนี่ย ศรัทธาญาติโยม มันเต่งตึงแต๊ บางพ่องนี่ต๋านี่ โอ้โห เนาะ อย่างกับสาวนี่ แต่เวลาไปนอนนี่มืนต๋ามาเลย หลับต๋าบ่ได้ เขวิบากเพราะความงามตั๋วเก่าเนาะ ไปดึงหน้าดึงต๋านะศรัทธา หยิบดึงนะ เอาหื้อเนื้อหนังมันหนุ่ม มันกระปรี้กระเปร่าเหมือนกับเป๋นสาว แต่สังขารร่างกายภายในเนี่ยศรัทธา อย่างแม้กระทั่งนางวิสาขาตี้บอกว่างามตลอดกาลนี่ นางวิสาขาอายุ 16 กับอายุ 120 เนี่ย หน้าต๋าอย่างเก่านะศรัทธา หน้าต๋าเปิ้นบ่เปลี่ยน อันนั้นบุญของเปิ้นตี้สร้างมา แต่สิ่งตี้เปลี่ยนก็คือ ถ้าใค่หันนางวิสาขาผ่อต๋อนลุก ถ้าตะลุก ถ้าจับแขนลูกหลานแล้วก็ขึ้นมานะ อันนั้นน่ะนางวิสาขา นางวิสาขา นี่ศรัทธาญาติโยม ขนาดหน้าต๋าเหมือนเดิม บ่ต้องศัลยกรรม แต่ว่าสภาพร่างกายภายในเนี่ย กระดูกแข้งขาอะหยังต่างๆ ก๋ำลังวังชามันก็ลดน้อยถอยไป มันก็สังเกตได้จากก๋านตี้เปิ้นลุกเนาะ นางวิสาขา คนเฮาก็เหมือนกั๋นนะ ศรัทธาอี่ป้ออี่แม่ เมื่อวันมันล่วงไป เวลามันล่วงไป วัยมันล่วงไป มันเอาคืนมาบ่ได้ ความหนุ่มความสาว เอาคืนมาบ่ได้ มันก็จะไปของมันติ๊กๆ นี่ ไปบ่กลับนะ ไปบ่กลับ เวลาอายุของคนเฮาไปบ่กลับ หลับบ่ตื่น หลับบ่ตื่นนี่ก็คือคนตี้มักหลับ หลับบ่ฮู้จักตื่นก็คือหลับของกิเลส หลับทั่วไปอย่างเฮานอนหลับนี่ มันเถิงเวลามันตึงใค่ลุกแล้วลอ ขี้คร้านปานใดก็จ่าง แต่นอนอย่างใดก็จ่าง มันบ่สามารถนอนตลอดวันได้ 24 ชั่วโมงนี่บ่มีใผนอนได้ตลอดวัน ถ้าสภาพร่างกายปกตินะ ถ้าเจ็บเป๋นเย็นอุ่นเป๋นไข้ กิ๋นยุกกิ๋นยานั้นก็ว่าไปแหมอย่าง แต่ถ้าโดยทั่วไปแล้ว นอน จะหื้อเฮานอนวันค่ำนี่บ่มีใผนอนได้อะ ศรัทธา มันเบื่อ มันก็จะต้องลุก จะต้องเดิน จะต้องนั่ง จะต้องกิ๋นนู่นกิ๋นนี่ หลับแล้วต้องมีตื่น แต่คนตี้หลับโดยกิเลสนี่บ่ฮู้ตั๋ว ศรัทธา ความโลภ ความหลง อวิชชา ตัณหาต่างๆ ปิดบังดวงต๋า เป๋นความหลับ เป๋นความหลับตี้บ่ตื่น หลับของกิเลสนี่หลับบ่ตื่น ถ้าจะตื่นจากกิเลสได้ก็ต้องมีวิชชา มีผญาปัญญา ได้ฮู้เท่าทัน ความโลภ ความโกรธ ความหลง อันทำหื้อเฮาเป๋นตุ๊กข์เป๋นยากอยู่ทุกวันนี้ ถ้าเฮาตื่นจากมัน ก็เท่ากับว่า เฮาบ่ต้องไปสนองกิเลสของตั๋วเก่าตี้มันปาเฮาอยากนั้น ปาเฮาเอานั้นเอานี้ ปาเฮาสั่งสม ปาเฮากึ๊ดผิด กึ๊ดว่าตั๋วเองจะอยู่ได้เป๋นร้อยเป๋นปันจาติ แสวงหาทรัพย์สินต่างๆ จ๋นบ่ฮู้จักปอ คดโกงเปิ้นก็ยอม อันนี้คือผู้หลับ ถ้าเฮาตื่นก็อยู่ตรงข้ามกับฝั่งนั้น ตื่นโดยหยัง โดยศีล โดยสมาธิ โดยปัญญา เนาะ เฮาสั่งสมศีล ทาน ศีล สมาธิ ปัญญา หมู่นี้จะทำหื้อเฮาตื่นได้ มีเกราะป้องกั๋นตั๋ว เป๋นผู้ตี้ตื่นอยู่ ถ้าตื่นแต๊ๆ ก็มีดวงต๋าหันธรรมของพระพุทธเจ้า ตื่นตี้เป๋นพระอรหันต์ บ่ต้องกลับมาตุ๊กข์แหมแล้ว อย่างหมู่เฮานี่มัน เดี๋ยวตื่นๆ หลับๆ บางครั้งฮู้ตั๋ว เออ ก็เอาชนะกิเลส บางครั้งบ่ตันมึง เออ กิเลสก็ชนะเนี่ย หลับๆ ตื่นๆ ไปบ่กลับ หลับบ่ตื่น หลับบ่ตื่นคือหลับกิเลส ศรัทธา บ่ใจ้ว่าคนต๋าย ไปบ่กลับคนต๋าย หลับบ่ตื่นคนต๋าย ฟื้นบ่มีคนต๋าย นี่นะ ศรัทธา คนเป๋นเนี่ย ตี้เปิ้นบอกนี่เนี่ย ไปบ่กลับ เวลาเอากลับมาบ่ได้ หลับบ่ตื่น หลับในกิเลส ด้วยอวิชชาตัณหาอุปาทาน ฟื้นบ่มี ฟื้นบ่มี อย่างตี้ว่าตะกี้ ก๋ำลังวังชาตี้มันถดถอยไปแล้วเนี่ย จะบำรุงอย่างใดก็ต๋ามเต๊อะ ศรัทธา จะดึงอย่างใดก็ต๋ามเต๊อะ ความหย่อนยานมันก็เกิดขึ้น ดึงไป ดึงไป เดี๋ยวมันหย่อนแหมก็ดึงแหม หย่อนแหมก็ดึงแหม หย่อนแหมก็ดึงแหม บ่ฮู้จะหยิบจะปะอย่างใดแล้ว มันเถิงจะอย่างเก่า อย่างใดความชราก็ต้องมา ฟื้นมาบ่ได้ ก๋ำลังวังชาของความเป๋นหนุ่ม เอาฟื้นมา จะไวอากาศเต้าใดก็ต๋ามเต๊อะ ศรัทธาญาติโยม สุดท้ายมันก็บ่สามารถจะฟื้นขึ้นมาเหมือนเดิมได้ ก่อนหนุ่มๆ ก๋ำๆ เนี่ย โอ้ เดินวันนึ่งบ่ฮู้กี่โลก็ได้ วิ่งอย่างใดก็ได้ ออกก๋ำลังก๋ายโดดอย่างใดก็ได้ ศรัทธา มันเป๋นหยัง ลองเฮาเฒ่าแก่มาละ โอ้ เต้านิดเต้าหน่อยก็เจ็บเป๋นเดือนเป๋นปี๋นะ ร่างก๋ายมันบ่เหมือนเดิม มันบ่ฟื้นนะ อย่างเฮาสมัยหนุ่มนี่ โอ้ เยียะก๋านเยียะงานอิดอ่อนมา พักผ่อนสักชั่วโมง 2 ชั่วโมงก็หาย แต่บ่าเดี่ยวนี้พักผ่อนเป๋นวันมันก็ตึงบ่หายอะ มันบ่ฟื้น ก๋ำลังวังชามันบ่ฟื้นอย่างเก่า หนีบ่ป๊น ใผจะหนีป๊น ศรัทธา หนีป๊นสัจธรรมของชีวิต เกิดแก่เจ็บต๋าย เกิดแก่เจ็บต๋าย อนิจจังทุกขังอนัตตาเนี่ย ใผจะหนีป๊นเนาะ เกิดแก่เจ็บต๋าย บ่มีใผหนีป๊นนะ เฮาต้องเกิดแก่มาแล้ว เฮาเกิดมาแล้วก็ต้องแก่ หนีอย่างใดป๊นเนาะ บ่หื้อมันแก่ เยียะจั่งใดไปอยู่ตี้ไหน บางพ่องไปอยู่แถวในโลงศพ ไมเคิล แจ็คสัน เอาอันออกซิเจนบริสุทธิ์หายใจ๋ อยากจะอยู่เมินๆ เป๋นอมตะ โอ้ ไปมีอะ เดี๋ยวนี้ต๋ายไปแล้ว ต๋ายไปแต่เมินแล้ว มีเงินเป๋นทรัพย์สินเป๋นพันพันล้าน มีเครื่องบินเจ็ตของตั๋วเก่า ศรัทธา กิ๋นบำรุงก๋ำลังเต๋มตี้ เพื่อจะหื้อก๋ำลังวังชาอยู่อย่างเดิม เพื่อจะหื้อตั๋วเก่าบ่ต๋าย ต๋ายไปแล้วเนาะ ต๋ายไปแล้วล่ะนะ หนีบ่ป๊นสักคนน่ะ ความต๋ายเนี่ย ความชรา ความเฒ่าชราแก่ชรา ความเจ็บ ความป่วย ความเมื่อย ความไข้ ตี้จะนำไปสู่ความต๋ายเนี่ย ทุกคนบ่มีอันป๊นสักคนนะ แล้วเฮาจะประมาทไปเยียะหยัง ศรัทธาญาติโยม แท้ๆ จริงแล้วนะ เฮาก็แค่มาอาศัยร่างนี้ เจ้าเปิ้นมานะ ศรัทธา กะเดี๋ยวเฮาก็ต้องคืนเปิ้นไป ร่างก๋ายของเฮา เฮาเหมือนกับเฮาเจ้าเปิ้นมานะ ของตี้เฮาเจ้ามานี่มัน เจ้าบ้านเปิ้นเองอะ ศรัทธา หมดสัญญาเจ้า บ่มีตังค์จ่ายเปิ้นก็ไล่แล้วเนาะ สัญญาเจ้าชีวิตนี้บ่ฮู้จะหมดบ่าใดนะ แต่คนตี้ฮู้ก็คือยมทูตยมพบาล พอมันเปิ้นฮู้ละ อ้าว หมอนี้หมดสัญญาเจ้าแล้วนี่หว่านะ เปิ้นก็เอาไปอะ ยึดบ้านเปิ้นคืนนะ ยึดบ้านเปิ้นคืน ร่างก๋ายนี้เฮาอาศัยเปิ้นมาบ่ได้ แล้วเฮาจะกอบโกยอะหยังเยอะแยะ ศรัทธา หื้อมันเป๋นทุกข์กับตั๋วเก่า หามาได้ก็ใจ๊จ่ายเตตานกิ๋นใจ๊ไป มีโอกาสก็สร้างสมปุญญาบารมี จ้วยเหลือคนอื่น สร้างบุญสร้างกุศลไป เฮาเถิงจะบ่เป๋นทุกข์ แต่ตึงวันนี้มันตรงกั๋นข้ามเนาะ เฮาหาเอามากอบโกยเอามาเยอะแยะไปหมด ก็สั่งสมไว้เก็บไว้ กั๋วมันเสี้ยง กั๋วมันเสื่อม กั๋วมันเสียไป สุดท้ายก็เป๋นตุ๊กข์นะ กอดตุ๊กข์ไว้ ศรัทธาอี่ป้ออี่แม่จะ อย่างจะหันเนาะว่า คนเนี่ยถ้ามีทรัพย์สมบัติอะหยังนี่ นอนไหนก็นอนได้ ลองมีตังค์สักหมื่น สักแสน สักล้านเนาะ โอ้ นอนเหลียวลอกเหลียวแลก จะเอาไว้ตี้ไหนดี มันเป๋นวิบากก่อนะ ทรัพย์สินเงินคำอะหยังต่างๆ ถ้าเฮามีหยังติดตั๋วนี่ อย่างอาตมาเดินธุดงค์นี่ มีหยังติดตั๋ว สตางค์เปิ้นฮอมมาก็โอนทุกวัน หื้อเขาโอน หรือว่ามอบหมายหื้อใผดูแล หื้อตี้เปิ้นสามารถโอนได้ ตี้เปิ้นสามารถจะส่งกลับคืนโรงเรียนได้ เอาหื้อเปิ้น แล้วนอนป่าจ๊านอนตี้ไหนบ่ได้ห่วง ถ้าลองปกสตางค์เต๋มยามเนี่ย ศรัทธา โอ้ นอนบ่หลับเนาะ อันนี้นะ ศรัทธา สิ่งสำคัญตี้สุดต้องเข้าใจ๋ อะหยังตี้จะทำหื้อเฮาเป๋นตุ๊กข์ บ่ต้องเอามาไว้ใก้ตั๋ว ทรัพย์สินสลิ่งคารอย่างต่างๆ เนี่ย ถ้าเฮาพกติดตั๋วไป จะลองผ่อกะ เดินตางไปนี่ บ่ใส่สร้อยคอ บ่มีของเครื่องประดับสักอย่างนี่ เดินไปสบาย แต่ลองมีล่ะ สร้อยคอเอยหยัง ใผเดินมาตางหลังก็เหลียวผ่อบานนี้นี่ ไว้ใจ๋บ่ได้ เนี่ย กว่าเขาจะตึ๊ด กว่าเขาจะแย่งไป อันนี้สำคัญ ศรัทธาอี่ป้ออี่แม่ตังหลาย ถ้าเฮาเข้าใจ๋ เฮาก็จะบ่ตุ๊กข์กับทรัพย์สมบัติของเฮา เฮาเกิดมาแล้ว เฮาต้อง เปิ้นบอกว่าเฮาฮักใผ เฮาก็ฮู้ว่าจะอยู่กับเขาได้เวลาจ๋ำกัด เฮาฮักใผ เฮาฮักลูก ฮักเมีย ฮักป้อ ฮักแม่ หื้อฮู้ไว้ว่าเฮาเนี่ยจะอยู่กับเขาในเวลาจ๋ำกัด เฮาเป๋นป้อ ก็ต้องกึ๊ดว่า เออ กับลูกกับเต้า เฮาก็จะอยู่กับเขาในเวลาตี้จ๋ำกัด เฮามีเมีย มีสามี มีภรรยา มีหยังก็เช่นเดียวกั๋น เฮาก็มาอยู่กับเขาในเวลาตี้จ๋ำกัด บ่ฮู้ว่าใผจะไปก่อนใผ ถ้าเฮาไปก่อน ก็เวลาเฮาเสี้ยง ถ้าเขาไปก่อน ก็เวลาเขาเสี้ยง นี่ มันมีความจ๋ำกัดของมันเนาะ อยู่ด้วยเขาด้วยเวลาตี้จ๋ำกัด ฉะนั้นเนี่ย มีหยังก็ต้องดูแล ทั้งป้อ ทั้งแม่ ทั้งสามีและภรรยา เพราะฉะนั้น เวลาตี้จ๋ำกัด เวลาตี้จ๋ำกัดตี้เฮามีอยู่ อย่าเอาไปใจ๊ในก๋านตี้ทะเลาะเบาะแว้ง ทำสิ่งบ่ดีต่อกั๋น ถ้าเป๋นสามีภรรยากั๋นก็ควรจะฮักกั๋น บ่ควรจะนอกอกนอกใจ๋ บ่ควรจะทะเลาะเบาะแว้งทุบตีกั๋น อยู่ตวยกั๋นด้วยความทุกข์ ด้วยความทรมาน ทำเรื่องตี้หื้ออีกฝ่ายนึ่งเสียใจ๋ หรือว่าสร้างความเดือดร้อน บ่ดีจะกระเทือนมาเถิงคนในครอบครัว นี่คือสิ่งตี้เฮา ถ้าเฮาฮู้ว่ามีนาฬิกาตี้เฮายืมเปิ้นมา ศรัทธา พรุ่งนี้เฮาจะต้องเอาคืน เฮาจะเยียะอย่างใด ชีวิตของเฮาต้องระลึกเถิงเสมอว่า ร่างก๋ายของเฮาก็ดี อะหยังทุกสิ่งทุกอย่างตี้อยู่ มีอยู่ของเฮาเนี่ย เฮายืมเปิ้นมาใจ๊ เวลา ชีวิต อายุ ทุกสิ่งทุกอย่างในตั๋วเฮาเนี่ย เหมือนกับเฮายืมเปิ้นมาใจ๊ เพราะเฮาบ่สามารถกำกับบงก๋านได้ว่าจะไปแก่ จะไปเจ็บ จะไปต๋าย ขอหื้อเฮามีทรัพย์สินสลิ่งคารอย่างอี้ต่อไปติ๊กๆ เนี่ย บ่สามารถจะก๋ำหนดหยังได้ ศรัทธา ในเมื่อเฮามีคนตี้เฮาฮัก เป๋นป้อ เป๋นแม่ เป๋นปี้ เป๋นน้อง ควรจะปรองดองดูแล จะไปทะเลาะเบาะแว้งกั๋น ถ้าทะเลาะเบาะแว้ง ใส่ร้ายป้ายสีกั๋น อยู่ตวยกั๋นมีความสุข ศรัทธา แล้วเวลาตี้จ๋ำกัดเนี่ย เหมือนกับเวลาตี้เฮาเจ้าเปิ้นมา จะอยู่ในโลกนี้วันใดบ่ฮู้ ใผจะจากใผไปก่อนบ่ฮู้ ถ้าเฮามัวทะเลาะกั๋นเนาะ ถ้าทะเลาะเบาะแว้งกั๋น ทำเรื่องตี้บ่ดีหื้ออีกฝ่ายทุกข์ มันก็ทำหื้อชีวิตตี้เฮาเกิดมานั้น นอกจากบ่ได้สร้างประโยชน์หื้อตั๋วเก่าแล้ว ก็ยังไปทำลายคนอื่น คนตี้เฮาฮัก หรือว่าอาจจะบ่ใจ้คนตี้เฮาฮัก อาจจะเป๋นเปื้อนร่วมเกิดแก่เจ็บต๋ายกับเฮาก็ได้ และจะไปลืมว่าเปื้อนร่วมเกิดแก่เจ็บต๋ายคนนี้บ่ใจ้ปี้ใจ้น้อง บ่ใจ้ป้อใจ้แม่ บ่ใจ้ในคนในครอบครัวของเฮาจาตินี้ แต่จาติตี้ก่อนเก่ามาบ่ฮู้ อาจจะเป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้องของเฮามาก็ได้ ศรัทธา เพราะชีวิตของมนุษย์นี่มันเวียนว่ายต๋ายเกิดบ่ฮู้กี่ภพกี่จาติ เฮาจะไปจังคนนั้น จังคนนี้ ทะเลาะกับคนนั้น ทะเลาะกับคนนี้ เอาเปรียบคนนั้น เอาเปรียบคนนี้ โอ้ จะไปแน่ใด จาติก่อนอาจจะเป๋นลูกเฮา จาติก่อนอาจจะเป๋นป้อเป๋นแม่เฮา เปิ้นเถิงบอกในพระพุทธศาสนานี่ อย่าไปเบียดเบียนซึ่งกั๋นและกั๋น หื้ออภัยซึ่งกั๋นและกั๋น เกิดอะหยังขึ้น ก็ต้องดูแลจ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋น เนาะ เฮาอยู่ในครอบครัวไหนก็แล้วแต่ ดูแลครอบครัวของเฮาหื้อดี หื้อคนในครอบครัวของเฮามีความสุข ทำกิจกรรมอย่างต่างๆ ก็เพื่อประโยชน์ของคนในครอบครัวของเฮา ในก๋านสั่งสมปุญญาบารมี อย่างในครอบครัวคลื่นสีขาวของเฮา ศรัทธา เฮามีคุณครู ครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าตี้เกาะกุมรุมเร้ากั๋น ทำกิจกรรมตี้ดีงาม อย่างต้านพระครูอภิวัฒนวิกรม เสียสละเวลาของตั๋วเก่า มาจัดรายก๋านตางวิทยุ มาตั้งเครือข่าย ตั้งกลุ่ม ตั้งคณะขึ้นมา ก็มีครูบาอาจ๋ารย์ตี้มีอุดมการณ์เหมือนกั๋น อุดมการณ์ในก๋านตี้จะจรรงค์ไว้ ในก๋านตี้จะเผยแผ่พระพุทธศาสนา มาจัดรายก๋านตวยกั๋น จัดรายก๋านตวยกั๋น ศรัทธาญาติโยมก็ติดต๋ามฮับฟัง แล้วก็ปากั๋นทำกิจกรรมตี้ดีตี้งามตวยกั๋นมาโดยตลอด อันนี้แสดงว่าเฮาฮู้จักใจ๊เวลาตี้มีอยู่หื้อเกิดประโยชน์ เกื้อกูลซึ่งกั๋นและกั๋น อาศัยความเสียสละของหลายๆ ฝ่าย อย่างตี้รายก๋านตี้ออกอากาศอยู่ในขณะนี้ ก็เริ่มจากความคิดดีๆ ของครูบาอาจ๋ารย์หลายๆ รูปมารวมกั๋น จ้วยกั๋นประคับประคองเครือข่าย จัดรายก๋าน มีแนวนโยบายเหมือนกั๋น มีกฎมีระเบียบ เข้าใจ๋กั๋น โดยตี้บ่ต้องบอก ในรายก๋านของเฮาจะบ่ส่งเสริมในเรื่องลุ่มหลงงมงาย บ่จวนกั๋นไปสะเดาะเคราะห์ต่อจะต๋าอะหยังตี้มันบ่ใจ้เรื่องตี้พระพุทธเจ้าสอน พยายามสอน พยายามอู้จ๋ากั๋นในสิ่งตี้มันเกิดประโยชน์ต่อก๋านพัฒนาจิตใจ๋ โดยเฉพาะเรื่องของตาน ศีล ภาวนา ทำกั๋นในตางของมัชฌิมาปฏิปทา จวนกั๋นทำตานก็เป๋นทำบุญทำตานตี้ถูกต้อง เป๋นกิจกรรมตี้ดีตี้งาม อย่างเช่น กิจกรรมตี้ได้ทำผ่านกั๋นมา กิจกรรมหล่อเตียน เฮาหล่อเรียบร้อยแล้ว บ่าเดี่ยวนี้เนาะ หล่อเตียนก็บ่ใจ้ว่า เออ ก็ได้ก้าเตียนอย่างเดียว ได้ปัจจัยตี้ศรัทธาญาติโยมฮ้ายโฮมมา ระดมกั๋นฮ้ายโฮมมานี้ มาเป๋นปัจจัยสนับสนุนจ้วยเหลือก๋านศึกษา วัตถุประสงค์ตี้เปิ้นทำหล่อเตียนนี้นะ เอาจ้วยเหลือก๋านศึกษา เอาจ้วยเหลือสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ได้ปัจจัยทั้งหมด 300,000 กว่าบาท ครูบาอาจ๋ารย์เปิ้นก็จะประชุมหารือกั๋น ปรึกษาหารือกั๋นแล้วก็จัดสรรปันส่วนเป๋นส่วนเป๋นส่วน แบ่งปันกั๋นอย่างใด เอาไปใจ๊ในส่วนใดพ่อง ครูบาอาจ๋ารย์เปิ้นก็จะดำเนินก๋านแล้วก็จะแจ้งหื้อศรัทธาญาติโยมทราบ กิจกรรมตี้เฮาทำร่วมกั๋นทุกอย่างทุกประก๋าน ได้ปรึกษาหารือครูบาอาจ๋ารย์ ได้อู้เอิ้นเจิญจวนศรัทธาญาติโยม ก็ถือว่าทุกสิ่งตี้ได้มาต้องโปร่งใส ทุกสิ่งตี้จะได้มาจะใจ๊จ่ายอย่างใด ก็ต้องอยู่ในความหันชอบของครูบาอาจ๋ารย์และศรัทธาญาติโยมตังหลาย นี่คือสิ่งตี้เวลามีน้อย ชีวิตของเฮามีน้อย เฮาต้องสร้างหื้อมันเกิดประโยชน์นักตี้สุดศรัทธา อย่างตี้เปิ้นบอกนะ ถ้าวันนี้เฮาฮู้ว่าเฮามีนาฬิกาตี้ยืมเปิ้นมานี่ พรุ่งนี้จะคืนเปิ้นไปแล้วนี่นะศรัทธา พรุ่งนี้เขาจะเอาคืนแล้ว เฮาจะทำอย่างใด เฮาก็จะใจ๊เวลาใจ๊นาฬิกานั้นอย่างมีคุณค่า ดูเวลาดูแล้วดูแหม ดูแล้วดูแหม หื้อมันเกิดคุณค่า ชีวิตของเฮาก็เหมือนกั๋น เฮาต้องดูตั๋วเก่า ดูแล้วดูแหม ว่ามันมีอะหยังพ่องตี้เป๋นความตุ๊กข์ เป๋นความหันแก่ตั๋ว ตี้มันบ่เป๋นประโยชน์กับตั๋วเฮา ดูแล้วก็ขจัดมันออกไป ขจัดมันออกไป หื้อสิ่งบ่ดีออกไปจากต๋นจากตั๋ว ออกจากจิตจากใจ๋ของเฮานักตี้สุด เฮาถึงจะได้เป๋นคนตี้ว่าเวลาจากไปแล้วจากไปอย่างมีความสุขเช่นเดียวกั๋นเนาะ วันตี้ 13 วันตี้ 13 กรกฎาเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย นัดหมายกั๋นแล้วก็หวังว่าศรัทธาอี่ป้ออี่แม่ตังหลายจะบ่ลืม วันตี้ 13 สิงหา กรกฎาหยังบ่ 13 สิงหาตี้จะเถิงนี้ เฮาจะไปตานเตียนตี้วัดพระบาทอุดมน้ำบ่อสวา เตรียมตั๋วกั๋นเหียเนาะ ใผโจคดีมีใจ๋ตะวา กุมแล้วเหรอ จะไปเมืองฝาง ไปทำบุญตวยกั๋น เอามาสร้างบุญ เอามาต่อบุญเนาะ วันตี้ 13 ปะกั๋นตี้วัดพระบาทอุดมน้ำบ่อสวา ไปกั๋นเป๋นหมู่เป๋นคณะ เตรียมตั๋วกั๋นตั้งแต่นี้ไปเลยเนาะ เตรียมตั๋ว ใผจะไปกั๋นกี่คนกี่คนก็จัดก๋านกั๋น เตรียมกั๋นหารถหารางกั๋นไปเอง นัดหมายกั๋นไปเมืองฝางตวยกั๋น ไปจ้วยเหลือ บ่ใจ้ไปตานเตียนอย่างเดียวเนาะ ศรัทธา เฮาจะไปตานผ้าป่ากับ หื้อกับหลวงป้อพ ระครูสุจิตตานุรักษ์สมทบร่วมบุญในก๋านสร้างบูรณะปฏิสังขรณ์พระวิหารพระเจ้าละแข่งตวยเนาะ ก็อู้เอิญเจิญจวนกั๋นเนาะ ก็เดี๋ยวก็จะมีสปอตโฆษณาเกี่ยวกับเรื่องของก๋านตานเตียนเก้าหัววัดตี้วัดพระบาทอุดมน้ำบ่อสว่าง หื้อกับตังครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวของเฮาเนาะ ได้ไปร่วมกิจกรรมตวยกั๋น แล้วศรัทธาญาติโยมทุกท่านทุกคนโดย ปบกับอาตมาแน่นอนเนาะ ตี้วัดพระบาทอุดมน้ำบ่อสว่าง จะไปนอนก่อน น่าจะสักวันสองวัน หลวงป้อหลวงปู่เปิ้น ท่านตุ๊ปี้เลินเปิ้นนิมนต์ไว้ว่า ท่านอาจ๋ารย์ต้องไปจ้วยงานกั๋นตี้ปู๊นนะ หลวงปู่ได้ส่ง หลวงปู่พระครูสุจิตตานุรักษ์ส่งตุ๊ปี้เลินมาจ้วยงานตี้วัดตงโป่ง มาดาอยู่ตวยอาตมาหั้น 3 วันนะ เปิ้นจะเอาคืนก่อนเนาะ ก็จะไปจ้วยตะเตรียมดาอยู่ปู๊น ก็จะไปจัดก๋าน จะไปจัดรายก๋านตี้ปู๊นน่ะศรัทธา โอ้ จัดรายก๋านไปตวยหาวไปตวย เอ้า ปอละ ศรัทธาญาติโยมโทรมา 0808844173 เนาะ โยมแม่สิรินทิพย์ โอ้ อี่แม่ฟังจากกรุงเทพฯ ปู๊น ขอน้อมกราบอนุโมทนาบุญตวยเน่อเจ้า อี่เนาะ อี่แม่ก็ฮอมมาเนาะ ความคิดเห็นหมาย 16 รายก๋านใผพ่อง อ้อ ว่ากั๋นไปเนาะ แม่บุญรัตน์ สาธุตวยเจ้าเนาะ โอ้ หลายต้านตวยกั๋นเนาะ ขอบคุณ ขอบคุณ ขอบคุณเนาะ 16 รายก๋านความคิดเห็น คุณโยมอำพรเมืองปานเนาะ แม่ครูอำพรเมืองปาน ได้เข้ามาดูตางไลฟ์สดตวย 0808844173 เนาะ จะเอาต้องไปฝากอี่ป้อเนาะ วันตี้ 13 ครับ ไหว้สาครับท่านมหา วันตี้ 13 นี่ปะกั๋นแน่นอน แน่นอน แน่นอน เออ ปู๊น เออ มันกอบโกยเอาไปเยียะหยัง ถ้าอาจ๋ารย์ว่า โอ้ จ้ะ เขา จ้ะ ลูกเขาใหญ่เป๋นใหญ่ ตึงวันตึงวันนี่เขากึ๊ดว่าเขาบ่ต๋ายครับ เออ นั่นก็ตุ๊กเนาะ ตุ๊กใจ๋กั๋น เออ ตึงวัน เงินทองกู้บาทกู้สตางค์ เจ้าปีกหินนี่ก็บ่ได้มาตวยแล้ว อาจ๋ารย์ แต่มีแต่บุญน่ะ อันเนาะป้อเนาะ มีแต่บุญ น่ะ สามคน สี่คนหาม สามคนแห่ นึ่งคนนั่งแคร่ สองคนว่าไปได้ละกะ เออ แต่ ไอ้ป้อ เออ เอ้ย ต๋ามภาษาท่านมหาเน่อ เป๋นก๋ำลังใจ๋หื้อ วันตี้ 13 ปะกั๋น แน่นอน ปะกั๋นแน่นอน สาธุป้อเน่อ โอ้ กราบไหว้สาครับ เออ อี่ป้อ ป้อน้อยบุญปั๋น มโนคร โอ้ ไปเมืองฝาง เปิ้นต้อนรับขับสู้ดูแลดี เออ ไปเที่ยวนี้ก็ถ้าจะไปขอไปนอนปู๊นน่ะ อยากจะไปนอนตี้ป่าจ๊าอันเสาหินปู๊นน่ะ เนาะ นอนคราวก่อนนี่มันสงบเย็นดี ศรัทธา เนาะ ก็มีความผูกพันกั๋น ปี้น้องเมืองฝางกับอาตมาภาพนี่ มีหลายต้านหลายคนตี้ฮู้จักกั๋นมาตั้งแต่เริ่มต้นตี้อาตมามาอยู่กับเครือข่ายคลื่นสีขาวเลย เจริญพรแม่ยายพร เจ้า เจ้า ก่ำลังตื่นกา ตื่นอยู่เจ้า ตื่นกิ๋นกาแฟมาเจ๊เอา เออ ก็น่ากะยังบ่ลุกขึ้นมาเนี่ย ก๋านเนี่ย ตื่นเนี่ยนอนอยู่น่ะ หืม ไปได้เละนะ เละไปได้ โอ้ เอาเละ โอ้ เออ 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 นอน บ่าเดี๋ยวนี้นอนอู้กั๋นนี่ หืม นอนอู้อะ โอ้ อันก่อนนอนต่อเต๊อะเน่อ สาธุยายพร ขอบคุณ ขอบคุณ ขอยายพรอยู่ดีมีสุขเน่อ ครับ เออ ยายพร โอ้ นอนอู้ดู ขอหื้อได้อู้เต๊อะ ยายพรนี่นะ ขอบคุณครับอี่ป้ออี่แม่เน่อ ปี้น้องเจียงใหม่ของเฮา อู้ ไปกั๋นนักกั๋นหลายเนาะ แม่ครูธัญญา วัดพระสิงห์นะ แล้วก็ปี้น้องแม่แจ่มเน่อ ขอบคุณต้านอาจ๋ารย์บดินทร์ ศิลสังวโร พร้อมกับศรัทธาปี้น้องบ้านแม่แจ่ม บ้านอำเภอแม่แจ่ม ไปเจ็ดรถตู้ดูศรัทธา จะละจะเลยกั๋นใยอย่างใด มีก๋านมีงานครูบาอาจ๋ารย์ ไปหาทุกครั้งละ ตั้งแต่นี้ต่อไปตี้ผ่านมาก็ไปหาทุกครั้งเน่อศรัทธา เจริญปอนอี่แม่ ไหว้สาเจ้า โอ้ ต้านมหา ตะกี้บ่ตันสักกำเนาะ โอ้ เออ คลื่นมหาชน คลื่นสีขาวเฮายิ่งใหญ่ได้นะ นะกะ โอ้ อี่แม่ไปนอนท่าเปิ้นนะกะนะ เขาไปตวยหาแม่จันเรือนใสนะกะนะ โอ้ นั่งผ่อรถไหลกั๋นเข้ามา โอ้ ดูต่างผ่อดูต่าง ได้หันผีหันผักแต๊ เจ้า อี่แม่ เออ หล่อเตียนก็ได้หล่อก่อนเปิ้น เออ โอ้ เตียนอัน ต๋อนนั้นบ่ายมาบ่ตันได้หล่อสักคนเนาะ เอาน้ำเตียนให้ก่อนเนาะ เอาสัก 100 เล่มบ่ปี๋หน้า ฮะ เอาเต้าใดก็ได้หมดแต๊ เออ เนาะ ปี๋หน้าเตรียมไว้นักๆ ก็สัก 100 ปู้นน่ะเนาะ โอ้ ดีอกดีใจ๋ละ ขึ้นสีขาวน่ะ ยิ่งใหญ่แต๊ โธ่ เออ ไม่ฮู้กี่จังหวัดนี่มันกั๋น จ้ะ บารมีครูบาอาจ๋ารย์ อี่แม่ต้องหันแล้วก็ดีใจ๋ตะ ได้ฮับใจ๊ครูบาอาจ๋ารย์เนาะ เจ้า บุญใหญ่บุญหลวงแต๊ๆ ล่ะ เออ ตึงยิ่งใหญ่ตี้สุดละปะ เออ นะ หันคนเข้ามาเลียๆ ตั้งแต่อยู่สองสามคน แล้วก็คนเข้ามาเนาะแม่เนาะ นั่นน่ะก้า เพราะบ่ได้กิ๋นข้าวงายเตื้อเปิ้น หึ หึ ไป เพราะว่าเลขวัดข้างในคือโจกใหญ่โจกหลวง เออ นั่นน่ะ โจกใหญ่โจกหลวง อี่แม่ได้หลายอยู่ก้า ได้จักจ้า ได้บุญ ได้บุญ ได้บุญอย่างเดียว สาธุ สาธุ เมืองฝางปะกั๋นอยู่เนาะแม่เนาะ แน่นอน เออ ไปได้ แน่นอน ไปทุกตี้อะ เออ จ้ะ ปะกั๋นเมืองฝาง จะไปรอต้อนฮับอี่แม่ปู้นเด้อ นอนปู้นถ้าอี่แม่คืนนึ่ง เจ้า เจ้า สาธุ สาธุ บุญฮักษาโยมแม่ เจ้า จ้า โยมแม่จันเรือนใส เจริญปอน ป้อนา ป้อบุญตัน เจดีย์สามยอด อี่ป้อ ครับ หวัดดีครับ ปะกั๋นก่อวันนั้น วันนั้นบ่ได้ปะกั๋นแล้วท่าน เออ ไปเมืองฝางตวยกั๋นเนาะป้อเนาะ ครับ เมืองฝางได้ไปแน่ เอา ดีใจ๋ ดีใจ๋ บ่าเดี่ยวนี้สอบถามกั๋น ฟังเปิ้นโทร ตี้เปิ้น เปิ้นก็ม่วน เออ เปิ้นไปนี่เปิ้นจะไปเมืองฝาง แสดงว่าเมืองฝางนี่บ่ธรรมดาเนาะ คนจะไปหลายเนาะ ครับ เออ สาธุ เมืองฝางนี่เจอกั๋นแน่นะท่านเน้อ เออ สาธุ บุญฮักษาอี่ป้อเน้อ บุญ ครับ ติดตาม ไหว้สา สาธุ ขอบคุณป้อบุญตัน โอ้ย ป้อไปตี้ไหนปาศรัทธาญาติโยมไปเป๋นตุ๊เป๋นตุ๊เนาะ เจริญปอนแม่ศรีพันธ์ เจ้า ไหว้สาเจ้า อัน พระอาจ๋ารย์ แล้วพระอาจ๋ารย์จะอัน วันตี้ 2 พระอาจ๋ารย์จะขึ้นไปบนดอยก่อนน่ะ 2 อัน ดอยนางแก้วแล้วไหมล่ะ เจ้า ไปกาแม่ ก็อัน แม่ได้ยินตุ๊ลุงแจ้งว่า ดอยนางแก้ว ดอยนางแก้ว เมื่อใดน้อละ เออ พอแหมวันนึ่ง แหมวันศุกร์ แหมวันนึ่ง ตุ๊ลุงเปิ้นก็บอกว่า อัน วันตี้ 2 เน้อ อ๋อ เออ เจ้า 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 แล้วแม่ก็ว่า เออ เดี๋ยวลองถามหาอัน ท่านพระอาจ๋ารย์มหา พอเราว่าจะขึ้นไปก่อ ขึ้นไป ขึ้นไป อ่ะ เดี๋ยวแม่ขอถามแหมเรื่องนึ่ง อัน ลูกเณรลักษณ์อะ เปิ้นเป๋นคนพิก๋านก่าเจ้า อ๋อ เจ้า แม่นละแม่ โอ้ แล้วเปิ้นยังมาเตศน์ธรรมอะหยัง ยังมาเก่ง มาอู้หยังมาเก่ง แล้วเปิ้น ความสามารถเหรอ ความสามารถพิเศษ เปิ้นฮ้อง เปิ้นก็ความสามารถพิเศษเนาะ เปิ้น ก็แม่ก็ว่า เอ๊ะ แม่ได้ยินมา เปิ้นเกริ่นมาสองสามเตื้อ แล้วแม่มาได้ยินวันนั้นอะ วันตี้ถ่ายทอดทุ่งโป่งน่ะ โอ้ อัน เฮาเป๋นคนด้อย อัน เป๋นคนมีปมด้อยกับเรื่องสายต๋าเนี่ย ตี้คนมานักมาหลายอย่างใด เฮาก็บ่หันสักอย่างอ่ะ ว่าโห เป๋นอย่างอี้กั๋นเนี่ย อี้เนาะ เจ้า เจ้า เออ สาธุ ขอวันตี้ 2 นี้ ขอหื้อเปิ้นขึ้นไปบนดอยกำเต๊อะ จะได้ไปกราบเปิ้น ไปไหว้เปิ้น ไปหันเปิ้น เจ้า เจ้า เนาะ เออ ท่านสามเณรลักษณ์ก็ฟังอยู่เน้อ ท่านอาจ๋ารย์เปิ้นนิมนต์ไปเน้อ ไป เจ้า ไปตวยกั๋นเนาะ สาธุ ขอบคุณอี่แม่เด้อ เจ้า ไหว้สาเจ้า บุญฮักษา อยู่ดีมีสุขเจ้าแม่ แม่ศรีพันธ์ ตาดแก้วเนาะ เออ ดอยสะเก็ด เอาปี้น้องศรีโพธาราม แม่สุแก้ว คำอ้วน เจ้า อี่แม่ ปะกั๋นก่อ มันบ่ได้ มันพูดไปแล้วมันเหมือนหายไปโดยอะ เจ้า เป๋นหยัง เป๋นหยัง เจ้า หอมเอาเนาะ หอมไปได้ละเนาะ เจ้า วันตี้ 13 เตรียมตั๋วเห็นเด้อ ไปแอ่วตวยกั๋นแหม เจ้า ได้ไป เจ้า ลำปางไป เอาไปเมืองฝางปู้นน่ะ 4 ชั่วโมง มันหายไปอะ บ้านเฮาไก๋เหลือเปิ้น เออ ย้ายมาอยู่อันเหล่ามณฑาทิพย์เห็นไป คนไปตวยกั๋นหลาย เจ้า เจ้า เออ สาธุเน่อ เจ้า แม่เน่อ ขอบคุณบุญ เจ้า ตี้แม่ร่วมบุญตวยกั๋นเน่อ เจ้า สาธุ จ้า เจ้า อยู่ดีมีสุข แม่สุแก้ว คำอ้วน ศรีโพธาราม ยางเนิ้ง สารภีเนาะ ขอบคุณ ขอบคุณนะ ทุกเสียงทุกสายนะ ปี้น้องตางเจียงใหม่ ละปูนของเฮานี่ไปหลายวันนั้นเนาะ ประมาณ 40-50 กั๋นตู้ปู้นนะกะ ปี้น้องตางเจียงใหม่ ถ้าเจียงใหม่นี่หลายอำเภอ ศรัทธาญาติโยม แม้กระทั่งเมืองฝางก็ของเจียงใหม่เนาะ แม่แจ่มอย่างเงี้ยเนาะ แม่แจ่ม ตังพื้นตี้ในเมือง ดอยสะเก็ด สันทราย สันกำแปงเนี่ย โยมน้องพรรัตนังก็ไปวันนั้นเนาะ ได้ข่าวว่าตะวาก็โจคดีอยู่ก้าเนาะ โยมน้องพรรัตนัง หลายท่านหลายคนเนาะ ปี้น้องตางลำปางตวย ปี้น้องตางลำปางนี่ก็ต้องขอขอบคุณปี้น้องลำปาง โอ้ คนบ้านเฮาลำปางหนานี่ไปกั๋น เจริญปอนแม่เพ็ญ คนสู้ชีวิต เจ้า ไหว้สาเจ้าต้านมหา เจ้า อี่แม่ ชัดเจนดีเน่อ คือว่า โอ้ พรโอนไปเน่อ เออ เจ้า อี่แม่ ขอบคุณเน่อ เจ้า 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 เอ้ย ได้ตี้วัดไปแน่เน่อ ฮะ ฮะ ได้กา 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 ได้ ได้ โอ้ บ่ฮู้เรื่องอะ บ่ฮู้นะ โอ้ แล้วไป เออ เต๊อะ บ่ฮู้ แต่กะลืมถามแม่น้อมกะผ่อแต๊ เออ แล้วไป เสียดายแต๊ สาธุบุญฮักษาอี่แม่เน่อ เจ้า เจ้า เอาแสงไฟหื้อหน่อยเนาะ เออ เอาหน่อย แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า สว่างต๋าอย่างแสงเทียนวันนั้นนะเนาะ เจ้า สาธุ เจ้า สาธุ เจ้า สาธุ อ่ะ เอา สายสุดท้ายก็แล้วกั๋นเนาะ แม่ศรีพันธ์ แม่โจ้สันทราย วันนั้นโยมแม่ นมัสก๋านเน่อ ไหว้สาเจ้า เจ้าแม่เจ้า ได้บุญขนาดเลย แต่โยมแม่บ่ได้เข้าไปหาลูกตุ๊นะ ขอโต้ษเน่อ ได้เข้าลูกตุ๊นะ ได้หัน ได้หันอยู่เนาะ หัน หันอยู่เนาะ เดินไปเดินมาเนาะ ได้หัน ได้หัน อยากจะเข้าไปหา คนมันมากเหลือเกินนะเนาะ โอ้ เจ้า เจ้า อี่แม่ เป้อเว่อไป เป้อเว่อมาน่ะ เดี๋ยวเปิ้นฮ้องไปปู๊น เดี๋ยวเปิ้นฮ้องมาเพ่น่ะ เออ หัน หัน หันใครฮะ บ่ทัน บ่เห็นต้านบวรวิทย์สักกำมา บวรวิทย์อะ อ๋อ เจ้า เจ้า อาจ๋ารย์บวรวิทย์ไปต๋อนพิธีแล้วแม่ ต๋อนทำพิธี แม่อยู่ปะลำนานบ่ได้เหรอ บ่หันเปิ้นสักกำกา เจ้า คนมันนักเหลือเกิน คนมันนัก จะเข้าไปหา เนาะ คนมันนัก แต่ไปหล่อเตียนแล้วก็ไปทำบุญตี้ 15 ต้นนั่นน่ะ เจ้า เจ้า นะ ขึ้นไป เนาะ ขึ้นไปบน แต่ว่าต๋อนนั้นยังบ่หันเตื้อ เออ เนาะ เห็นต้าน เจ้า หันต้านพระครูตวยแล้ว เออ เออ อี่แม่จ๋า เวลาหมด หมดเวลาแล้ว จะปั่นปอนตวยอี่แม่เนี่ยเน่อ เจ้า ศรัทธาญาติโยมทุกท่านทุกคนเน่อ ตี้ฟังรายก๋านเจ๊าวันนี้ ขอหื้อต้านตังหลายอยู่ดีมีสุขเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง